พี่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำเอาพระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่ำคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงทรวงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามเจ๊า ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีของครูบาอาจ๋ารย์ พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาว ครอบครัวคลื่นสีขาว ได้เมตตามอบเวลาหื้อกับอาตมาภาพได้เป๋นผู้ดำเนินรายก๋านในช่วงเจ๊าของวันจันทร์ ตี 3 เถิงตี 5 ได้มาปบปะกับศรัทธาสาธุชนตังหลาย อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายการในช่วงนี้ ก็ขอยินดีต้อนรับศรัทธาญาติโยมทุกผู้ทุกท่าน ทุกผู้ทุกคนเข้าสู่รายการสารธรรมยามเจ๊า เจ๊ามืดของวันจันทร์ วันนี้วันตี้ 18 เดือนมีนา 2567 ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้ก็เป๋นวันตี้หมู่เฮาตังหลายตื่นมาต๋อนเจ๊า ล้าง นาลักเป๋นอันฮู้กั๋นว่าวันนี้เจอกับท่านอาจารย์สมชาติแล้วนะ ทุกท่านทุกคนตี้เป๋นแฟนรายการเป๋นประจ๋ำ ตี้ติดต๋ามกั๋นอยู่ อาตมาภาพก็ต้องขอขอบคุณตี้ต้านตังหลาย โยมป้อโยมแม่ตังหลาย ได้เป๋นก๋ำลังใจ๋หื้อตุ๊ลูกตุ๊น้อง บางคนอายุหนุ่มก็ขออนุญาตเรียกตุ๊ปี้นะ ถ้าตุ๊ลุงนี่คงมีแต่กะเนาะ เออ ถ้าลูกหลานปายหน้าปุ้นบ่แน่เหมือนกั๋นนะ ตุ๊ลุงอี้นะเนาะ ติดต๋ามรายการซึ่งเป๋นหนุ่มเป๋นกำอยู่ก็มี ส่วนใหญ่ก็ประมาณอายุไล่เลี่ยกั๋น ประมาณ 50 50 ป๋ายเนี่ยเริ่มฟังน้ำฟังธรรมกั๋นละ ศรัทธาอี่ป้ออี่แม่ตังหลาย ปบปะกั๋นเจ๊านี้นะ ก็จะปาศรัทธาญาติโยมไหว้พระสวดมนต์ก่อน ก่อนตี้จะนำสาระธรรมเรื่องราวต่างๆ ในกิจกรรม ในก๋านเผยแผ่ ในก๋านทำหน้าตี้ของอาตมาภาพตี้ทำในช่วงวันตี้ผ่านมา และก็ในวันนี้จะมีอะหยังพ่อง ในครอบครัวคลื่นสีขาวของเฮามีกิจกรรม มีเรื่องราวอะหยัง ก็จะได้บอกกั๋น จะได้อู้กั๋นเนาะ ศรัทธา เอากราบพระพร้อมกั๋นก่อนเนาะ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ กราบ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ อ่ะ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ ศรัทธาตังหลาย กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ อ้าว ศรัทธาญาติโยมตังหลาย ไหว้พระ กราบพระ สวดมนต์ไหว้พระเรียบร้อยแล้ว ลำดับต่อไปก็จะได้สนทนาอู้จ๋ากั๋นไป เป๋นลำดับ เป๋นเรื่องเป๋นราวเนาะ วันนี้ศรัทธาญาติโยมก็เป๋นอีกวันนึ่งตี้อาตมาภาพได้มาทำงานทำหน้าตี้นอกพื้นตี้ มาจากลำปางตะคืนเนาะ คืนตี้ผ่านมา คืนนี้ได้มานอนตี้วัดพรหมมงคลต้าล้อ มาจ๋ำวัดตี้นี่ เนื่องจากว่า ถ้าปิ๊กไปแล้วจะต้องปิ๊กมาร่วมบุญงานศพของโยมแม่ของสามเณรเอาลักษณ์ปัญโญนานแหม ก็เลยว่า ไหนๆ ก็มาแล้ว บ่ปิ๊กมันละเนาะ นอนตี้นี่เหียเป๋นน้ำแล้วแน่ ศรัทธา ก็เลยได้จ๋ำวัดอยู่ตี้วัดพรหมมงคลต้าล้อ ซึ่งบ่ไก๋จากวัดสันเหมือง งานศพของโยมแม่สามเณรเอาลักษณ์ปัญโญนานเปิ้นทำก๋านบำเพ็ญบุญอยู่ตี้วัดสันเหมือง แล้วก็จะฌาปนกิจก็ใก้ๆ หั้นนะเนาะ เมรุของหมู่บ้านอยู่บ่ปอไก๋จากวัดสันเหมืองเต้าใด ศรัทธา ติดๆ กั๋นหั้น ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ เฮาเป๋นครอบครัวเดียวกั๋น ต้านสามเณรเอาลักษณ์ปัญโญนาน เปิ้นก็จัดรายก๋านในครอบครัวคลื่นสีขาว จัดมาเมินนานละ ก่อนตี้อาตมาจะมาจัดรายก๋านร่วมกั๋น ตังสถานีวิทยุครอบครัวคลื่นสีขาว แล้วก็จะได้มาฮู้จักมักคุ้นกั๋น โยมแม่ แม่อุ๊ยบาง แม่ย่าบาง หม่อนบาง ปัญโญนาน ก็เป๋นแฟนรายก๋านสารธรรมยามเจ๊าของอาตมาภาพและครูบาอาจ๋ารย์ทุกรูปทุกองค์นะ แม่อุ๊ยหม่อนเปิ้น ติดต๋ามฮับฟัง เพราะว่าลูกบ่าวเปิ้นจัดรายก๋านตวยล่ะเนาะ ก็เลยได้ติดต๋ามครอบครัวคลื่นสีขาวมา เป๋นแฟนรายก๋านคลื่นสีขาวมา เป๋นเวลาเมินนานตั้งแต่เริ่มก่อตั้งมาปู๊นละ ศรัทธาญาติโยม ก็มีโอกาสได้ปบปะโยมแม่เมื่อคราวสืบจะต๋าหลวงเนาะ ของสามเณรเอาลักษณ์ตี้วัดสันเหมือง เมื่อปี๋ก่อน ปี๋ก๋ายนะ ศรัทธา ได้ปบปะกั๋น ก็มาทราบข่าวว่า โอ้ โยมแม่บ่สบายเมื่ออาทิตย์ก่อน ต้านสามเณรเอาลักษณ์ก็หื้ออาตมาภาพจัดรายก๋านแตนสองสามรอบละ เนื่องจากว่า โอ้ ต้องเฝ้าโยมแม่ โยมแม่บ่สบาย ต้านอาจ๋ารย์ อาก๋านบ่ค่อยดี ก็บ่อยากจะอยู่ห่างกับโยมแม่ เป๋นห่วงเปิ้น สุดท้ายเนาะ พญามัจจุราชก็มาเกาะมาดึงมาแย่งมาชิงเอาโยมแม่จากลูกจากหลานไป โดยอายุสังขารได้ 90 ปี๋ ย่าง 91 ศรัทธาญาติโยม ได้มรณาจ๋ำจากลูกหลานไปโดยวัย 90 ก็ถือว่าเป๋นผู้ตี้มีอายุยืน เป๋นผู้ตี้มีบุญเนาะ ต๋ามคติความเจื้อตางพระพุทธศาสนา เป๋นผู้มีเมตต๋า เป๋นผู้มีเมตต๋า เป๋นผู้มีพรหมวิหารธรรม เป๋นผู้ตี้ชอบหุมทำบุญสุนทรทาน ชอบกิ๋นชอบตาน เป๋นผู้อยู่ในศีลนะ เป๋นผู้ตี้มั่นคงในพระรัตนตรัย อันนี้เป๋นสิ่งตี้บ่งบอกเนาะ หื้อหมู่เฮาได้ฮับทราบจากก๋านตี้เปิ้นมีอายุยืนนั่นเอง ผู้มีอายุยืนเปิ้นบอกว่าอดีตชาติก็เป๋นคนตี้สั่งสมบุญญาบารมีมาก่อน เป๋นผู้ตี้ชอบหื้อตาน หุมหื้อตาน ชุม หุมฮักษาศีล และเจริญภาวนาอยู่เป๋นประจ๋ำ จึงทำหื้อได้เกิดมาเป๋นมนุษย์นะ พอมาเกิดเป๋นมนุษย์ มนุษย์ปายกั๋นทั้งนั้นนะ เนาะ ก็ถือว่าเป๋นผู้ตี้มีอายุยืน อายุนัก อายุหลาย เป๋นสิ่งตี้ศรัทธาอี่ป้ออี่แม่ตังหลาย ควรจะนำมาเป๋นเยี่ยง ทำเป๋นอย่าง หื้อได้มีอายุยืนนานกั๋นเน่อเนาะ อาหาร อากาศ อารมณ์ แล้วก็ศีล สมาธิ ปัญญา ต้องอยู่ในวงจรของชีวิตเฮาตลอดเวลา เป๋นผู้ปฏิบัติดีปฏิบัติชอบ จักได้มีอายุตี้ยืนยาวเหมือนกับโยมแม่อุ๊ย อุ๊ยหม่อนบาง ปัญโญนันท์นะ ศรัทธาญาติโยมตังหลาย อันอู้เถิงเรื่องคนอายุยืนนี้ ณ ปัจจุบันนี้ เปิ้นบอกว่าสังคมของโลกเฮานะ เข้าสู่สังคมผู้สูงอายุ สังคมผู้สูงอายุเรียบร้อยไปแล้วนะ เกือบจะ 100 เปอร์เซ็นต์ ศรัทธาญาติโยม 70 กว่าเปอร์เซ็นต์ 70 เปิ้นบอกว่า 65 นี่ก็ถือว่าเป๋นผู้สูงอายุ เป๋นสังคมผู้สูงอายุตี้นัก แต่บ่าเดี่ยวนี้เป๋น 70 75 ปู้นละก้า เปอร์เซ็นต์ เทียบเปอร์เซ็นต์กั๋นแล้ว คนตี้อยู่วัยทำงาน วัยเด็ก วัยละอ่อนกับวัยทำงานนี้ มีเพียงแค่ 25 เปอร์เซ็นต์ 30 เปอร์เซ็นต์ บางประเทศก็อาจจะ 35 แต่บ้านเฮาบ่าเดี่ยวนี้ 30 เปอร์เซ็นต์ ศรัทธา เป๋นวัยทำงาน เป๋นวัยเด็ก วัยเฮียน แต่อีกวัยนึ่งนั้นก็คือวัยผู้สูงอายุ มีนักเถิง 70 70 กว่าเปอร์เซ็นต์ 65 70 เปอร์เซ็นต์ ก็ถือว่าผู้สูงอายุนัก ศรัทธาญาติโยม คนทำงานปัจจุบันนี้จะต้องแบกภาระ จะต้องฮับภาระในก๋านดูแลผู้สูงอายุ ซึ่งเป๋นสิ่งตี้หลีกเลี่ยงบ่ได้เนาะ ศรัทธา หลายคนว่า โห ไหนมันเลี้ยงเฮาอย่างใดอาจ๋ารย์ แบกภาระอย่างใด บ่หันมันมาเยียะหยังหื้อเฮาลอ อี้ละ ละอ่อน 30% นั้นมันเยียะใด ศรัทธาญาติโยม เศรษฐกิจของประเทศ เศรษฐกิจของโลกเฮานี้ จะขับเคลื่อนไปได้ก็โดยคนตี้ยังอยู่ในช่วงวัยทำงานอยู่ บ่ว่าคนจะทำงานภาคอะหยัง ภาคเกษตรกรรม อุตสาหกรรม ภาคพนักงานอย่างต่างๆ เป๋นบริษัทห้างร้าน ตลอดเถิงเป๋นข้าราชการ ได้หารายได้จากตี้ไหนมาก็ต๋ามเต๊อะ ศรัทธาปี้น้อง อี่ป้ออี่แม่ จะต้องถูกหักภาษี จะต้องถูกแบ่งส่วนนึ่ง เอามาดูแลคนเฒ่าคนแก่ ซึ่งบางเตื้อเปิ้นก็ฮ้องว่าประกั๋นสังคมนะ บางทีเปิ้นก็จะฮ้องว่าภาษีส่วนโน้นส่วนนี้ ศรัทธา เฮาทำงานได้เงินมาซื้อเสื้อผ้าอาภรณ์ เครื่องนุ่งห่ม ของใจ๊ของสอยต่างๆ ทุกอย่างทุกประก๋าน เติมน้ำมันรถกา ซื้อรถซื้อลากา อะหยังต่างๆ หมู่นี้ ถูกบวกภาษีไปเรียบร้อยแล้ว ศรัทธา ภาษีเหล่านั้นเอาไปเยียะหยัง ก็เอาไปบริหารประเทศ และหนึ่งในนั้นก๋านบริหารประเทศก็คือก๋านดูแลผู้สูงอายุ ครบเดือนมา ได้แล้ว นี่ศรัทธา 600 700 800 1,000 ปันป๋าย 2,000 คงมีมั้ง เพื่อผู้สูงอายุของบางคน บางคนได้เถิงปันป๋าย ศรัทธา ได้ตึงของผู้สูงอายุแล้วก็ผู้พิการ ได้สองเด้ง อี่ละเปิ้นว่านะ ถ้าได้ผู้พิการแหมได้สองเด้ง สิ่งหมู่นี้เกิดจากภาษี ภาษีตี้ลูกหลานวัยทำงานจะต้องจ่ายหื้อกับรัฐ ศรัทธา แล้วก็เอามาดูแลผู้สูงอายุตังหลาย อันนี้เปิ้นเถิงได้บอกว่าเป๋นภาระตี้ผู้สูงอายุทุกคนตี้ยังมีชีวิตอยู่นี่ เฮาเป๋นภาระกับลูกกับหลานกั๋น บ่ใจ้เฉพาะลูกหลานของเฮานะ ลูกหลานของใผก็จ้างเต๊อะ วัยทำงานตี้ยังทำงานอยู่ ทุกคนตี้ทำงานอยู่ก็ต้องจ่ายภาษี ต้องเสียภาษี ยังซื้อของซื้อหยังต่างๆ อยู่ ก็ต้องจ่ายภาษีหื้อกับรัฐ ศรัทธา แสดงว่าเฮามีความเกี่ยวพัน มีความเกี่ยวข้องกั๋นทุกภาคส่วน จะฮู้จักกั๋นก็ดี บ่ฮู้จักกั๋นก็ดี เป๋นใผทำไม ก๋ายไปก๋ายมา คนเหล่านี้แหละตี้มีส่วนในก๋านอบอุ้มดูแลผู้สูงอายุ คนเฒ่าคนแก่ตังหลาย ตี้เฮาเป๋นคนเฒ่าคนแก่ตึงวันนี้ เฮามีรายได้ มีเงินเดือน มีภาษีตี้รัฐจ่ายหื้อกับเฮาเนี่ย ก็ทำหื้อคนเฒ่าคนแก่มีสภาพคล่อง หลายๆ คนมีโอกาสได้ทำบุญสั่งสมปุญญาบารมี แผ่บุญไปเน่อ ศรัทธาตังหลาย หื้อกับลูกกับหลาน อย่างอาตมาบอกเนี่ย เงินตี้มาหื้อเฮาเดือนละ 500-600 ปัน 2,000 นี่นะ มันบ่ได้มาลอยมาจากอากาศ มันมาจากหยาดเหงื่อแรงงานของลูกหลานของเฮาตังหลาย ของคนตังหลายตี้เปิ้นทำงานได้อยู่ เปิ้นทำงาน เปิ้นเสียภาษีหื้อกับรัฐ สร้างสภาพคล่องหื้อกับรัฐ หื้อกับบ้านเมืองของเฮา เงินส่วนนึ่งก็เอามาใจ๊จ่ายกับก๋านดูแลเฮา เวลาทำบุญสุนทรทาน ฮักษาศีล ปฏิบัติธรรมหยังต่างๆ ก็แผ่บุญไปหื้อเขา นึกเถิงหน้าใผบ่ฮู้นะ หน้าลูกหน้าหลานก็ได้ หรือว่าทุกคนตี้เดินต้องไปในโลกใบนี้ หรือว่าในประเทศของเฮานี้ แผ่ไปหื้อเขา หาตี้สุดบ่ได้นะ แผ่ไปเต๊อะเนาะ หื้อเขาได้บุญตวย ศรัทธาอี่ป้ออี่แม่ มีกำถาม มีกำถามเกิดขึ้นในสังคมคนรุ่นใหม่ตี้เปิ้นฮู้เรื่องเศรษฐกิจ เรื่องสังคม เรื่องก๋านจะต้องเสียภาษีหื้อกับคนเฒ่าคนแก่ บางคนจ่ม จ่มว่า โอ้ เฮาบ่มีแม่ เฮาบ่มีป้อ เฮาบ่มี ลูกเฮาก็บ่มีแล้ว แม่เฮาป้อเฮาก็ต๋ายแล้ว ทำไมเฮาจะต้องแบกภาระดูแลคนเฒ่าตังหลายในประเทศของเฮาอะ บางคนก็จ่มอย่างอี้ ก็มีคนตี้ฮู้เรื่องเศรษฐกิจ ศรัทธาอี่ป้ออี่แม่ตังหลาย หลายคนก็มาทวงบุญคุณเอาคนเฒ่ากับคนเฒ่าคนแก่นะ ย้อนคนเฒ่าคนแก่หมู่เนี่ย เฮาเสียภาษีนัก คนอย่างอี้มันก็ลำบาก ยากตี้จะอู้กับเขาเหมือนกั๋นนะ ศรัทธาญาติโยม บางคนเนี่ยมีลูกมีเต้าหลายคนเกยอู้หื้อฟัง แล้วก็เกยได้ยินด้วยหูตั๋วเองเหมือนกั๋น ละอ่อนยุคใหม่มีความกึ๊ดตี้บ่เหมือนกับคนยุคเฮา ยุคป้อยุคแม่ ยุคปู่ต๋าน้าลุงเฮาศรัทธา คนตี้เกิดในปี๋ 2400 มาจ๋นเถิง 2520 นี่นะ 520 นี่เปิ้นว่าคนกลุ่มนี้นี่ยังฮู้จักฟังกำป้อกำแม่ ยังเป๋นผู้ตี้กตัญญูกตเวที แต่หลังจากนั้นมานี่ศรัทธาญาติโยม เทียบเปอร์เซ็นต์แล้วจะมีคนเพียง 10 เปอร์เซ็นต์เท่านั้น ตี้ยังอยู่ในวัฒนธรรมของคนสมัยก่อนอยู่ ยังเจื้อฟังป้อแม่อยู่ ยังเป๋นคนตี้ยึดถือขนบธรรมเนียมของคนในยุคก่อนอยู่ แต่ส่วนใหญ่แล้ว 90 เปอร์เซ็นต์ บ่เอาใจ๋ใส่ละ บ่สนใจ๋แล้ว แล้วเท่าแต่มีแต่ตั้งกำถามขึ้นมาว่า ทำไมจะต้องบังคับหื้อเฮากตัญญู ทำไมจะต้องบังคับหื้อหมู่เฮาต้องฮับผิดชอบคนเฒ่าคนแก่ตังหลาย ศรัทธาอี่ป้ออี่แม่ตังหลาย เขาตังหลายเหล่านั้น เขาตังหลายเหล่านั้นจะเกิดขึ้นมาได้จากไหนเนาะ ถ้าบ่เกิดขึ้นมาได้จากคนเฒ่าคนแก่ตี้เปิ้นสร้างบ้านแป๋งเมืองเอาไว้ สร้างครอบสร้างครัวกั๋นมา จ๋นมาเกิดเขาเป๋นลูกเป๋นหลานมานี้ บ่ใจ้ว่าเขาจะออกจากก่อบงก่อสร้างมาลูเนาะ มันก็ต้องมีภาระผูกพันตี้จะต้องจ้วยกั๋นดูแลคนตี้เปิ้นหมดเรี่ยวหมดแรงไปแล้ว โอ้ จะมาทิ้งเปิ้นปางเปล่าไป บ่ได้ใส่ใจ๋ดูแลผ่อกอย เหมือนกับตี้เปิ้นว่าศรัทธาญาติโยม เสร็จศึกแล้ว ข้าพาหนะตังหลาย เสร็จศึก ข้าจ๊างข้าม้า อันนี้มันจะไปถูกอย่างใดเนาะ ก็เป๋นก๋านเนรคุณ แต่ปัจจุบันนี้ คนตังหลายเนี่ย คนรุ่นใหม่นี่จะตั้งกำถามอย่างนี้เสมอศรัทธา ทำไมเฮาจะต้องกตัญญูกตเวที ในเมื่อเป๋นหน้าตี้ป้อแม่ตี้จะต้องดูแลเฮา เป๋นหน้าตี้ของคนเกิดก่อนจะต้องพัฒนาบ้านนาเมือง เขาบ่เก็บบ่หยังไว้คนเดียวเขา เขาบ่สั่งสมไว้คนเดียวเขา เอามาเป๋นภาระเฮาตั๋วใผตั๋วมัน พอละอ่อนใหญ่หน้ากาบันเติบโตขึ้นมาแล้วก็ออกจากอกของครอบครัวไป เอาตังหน้าเป๋นไป คนเฒ่าคนแก่ ป้อแม่จะต้องดูแลตั๋วเอง เอาใจ๋ใส่ตั๋วเอง บางคนก็ต้อง พอแก่เฒ่ามาต้องไปอยู่กับสถานตี้ดูแลผู้สูงอายุนะ บ้านช่องห้องหอตั๋วก็ยกหื้อลูกหื้อเต้าเหีย ลูกเต้าบ่หื้ออยู่ตวยแล้ว ก็จ๋ำเป๋นจะต้องถูกบีบหื้อไปอยู่ในกลุ่มของ เรียกว่าศูนย์พัฒนาผู้สูงอายุ ศูนย์พัฒนาว่าศรัทธา แต่จริงๆ ก็คือตี้เลี้ยงผู้สูงอายุนั่นเอง บ่ได้หันหน้าลูกหน้าหลานนะ บ่ได้หันหน้าบ่าน้อยนะ เลี้ยงมันมาแต่น้อย พอมาเถิงช่วงเวลานึ่งมาปุ๊บ เขาทิ้งขว้างเอาไปอยู่กับศูนย์ดูแลเลี้ยงดูผู้สูงอายุไปเหีย บ่มีโอกาสจะได้รับความอบอุ่นกับลูกกับหลานตี้ตั๋วเก่าเลี้ยงมา สังคมตะวันตก สังคมของเมืองตี้เปิ้นบอกว่าเจริญแล้ว เป๋นอย่างอั้นศรัทธา ซึ่งสังคมตี้เปิ้นเจริญแล้ว หรือว่าตางตะวันตกต่างๆ เนี่ย เวลาเปิ้นหาเงินได้เนี่ย เปิ้นจะต้องถูกหักเป๋นภาษีประกั๋นสังคมไว้ เอาไว้เพื่อจะดูแลตั๋วเก่าในอนาคต ในตังหน้าปู้นตี้บ่มีใผเลี้ยงดู ก็ดีไปอย่าง แต่สังคมบ้านเฮานี่ส่วนใหญ่ก็ยังยึดถือขนบ ยึดถือธรรมเนียมเดิม ตี้ว่าเวลาเฒ่ามาลูกเต้าก็จะต้องดูแลก่ะ ดูแลผ่อกอยก่ะ บางคนกึ๊ดหวังไว้อย่างอั้น เลี้ยงลูกเจ็ดแปดคนก็หวังว่าจะดูแลป้อแม่สักคนนึ่ง แต่เอาไปเอามาแต่ละคนนี้ศรัทธาญาติโยม ไปมีชีวิตกับครอบครัวของตั๋วของตนเหีย บ่ได้มาดูแลใจ๋ใส่ป้อแม่ มีกั๋นนักกั๋นหลายในปัจจุบันนี้ศรัทธา แม้แต่ในอดีต ในเมื่อ 2,000 ปี๋ตี้ผ่านมา เรื่องราวอย่างอี้ก็เกยเกิดขึ้นมาแล้ว เรื่องของไม้เท้ายังดีกว่าลูกเต้าอกตัญญู ศรัทธาญาติโยม ตี้เมื่อสมัยตี้พระพุทธเจ้าพัก พำนัก ประทับอยู่ตี้พระวิหารเชตวันเมืองสาวัตถี ก็มีพราหมณ์คนนึ่ง ซึ่งมีทรัพย์สินนะ มีทรัพย์สินอยู่ 8 โกฏิ 8 โกฏิ 8 โกฏิ 8 แสน 8 แสน 8 ล้านอี้ก็ได้ก้าฮะ ปัจจุบันนี้โกฏิเป๋นโกฏิเป๋นแสนเป๋นล้านนี่ 8 ล้านนะ เอาง่ายดี มีทรัพย์สินอยู่ 8 ล้านจากก๋านประกอบอาชีพ ต่อมานี่เขามีลูกกับภรรยาอยู่สี่คน ต่อมาเมื่อภรรยาต๋ายไป โอ้ ป้อเฒ่าก็อยู่กับลูกกับหลาน มีทรัพย์อยู่อัน 8 แสน ก็เลยแบ่งหื้อกับลูกกับเต้าไป แบ่งกับลูกกับเต้าไปคนละแสน ศรัทธา คนละแสน คนละแสน สี่คนก็เสี้ยงไป 4 ล้าน คนละล้าน 4 ล้าน สี่คนก็เสี้ยงไป 4 ล้าน เก็บไว้ตั๋วเก่า 4 ล้าน ป้อเฒ่ามีตังค์นักลอ 4 ล้านเนี่ย โอ้ ลูกหลานฮัก ฮักแปง คอยดูแล มาดูแลป้อดูแลแม่ ทุกคนแย่งกั๋นดูแล ลูกหลานก็มาหาเป๋นประจ๋ำ ลูกก็มา หลานก็มา สะใภ้ก็อู้จ๋าม่วนจ๋าหวานกับป้อ โอ้ มีความสุข มีความอบอุ่น กึ๊ดว่าแม่มันต๋ายไปแล้ว แม่ต๋ายไปแล้วคงจะเหงา แต่บ่าเดี่ยวนี้ โอ้ ผิดคาดเฮาเฮ้ย อยู่กับลูกกับหลานมีความสุขดี บ่อ้ายน้อง บ่อ้ายเก๊า น้องถัดมา น้องคนก๋าง น้องคนหล้า ทุกคนทุกครอบครัวดีกับอี่ป้อหมดนะ ปรนนิบัติปัดปูดูแลอย่างดี ข้าวตำน้ำจู เจ็บปวดนวดหื้อ นั่น ศรัทธา อยากกิ๋นหยังเซาะหามาหื้อ ลูกหลานปรนนิบัติอย่างดี ลู่กั๋นดูแลป้ออุ๊ยหม่อน เอ้า อุ๊ยหม่อนก็ดีใจ๋ วางใจ๋ โป่งใจ๋ วางใจ๋ โอ้ สบายแล้วกำนี้ ลูกหลานตานเต้า กตัญญูกตเวที เฮาบ่ห่วงหยังแหมแล้ว ทรัพย์สมบัติตี้มีอยู่ เฮาก็จะใจ๊เต้าใดหั้น เออ เอาหื้อลูกเหียดีกว่า แบ่งกั๋นจับพอดีอะ แบ่งไปแหมคนล้าน คนล้าน 4 ล้าน ศรัทธา อับป๋งปั๋นปูหื้อลูกไปดูแลกั๋นหมด ศรัทธา 4 ล้าน ป้อเฒ่าบ่เหลือหยังละกำนี้ หมดแซดดาว ได้ไปคนล้าน คนล้าน กำนี้จากตี้เกยมาหาอี่ป้อกู้แลงกู้แลง ชักจะห่างไปละลอ เกยมาลู่กั๋นนวดแข้งนวดขาก็บ่หันใผมาละ เอ้อ อ้ายไปไหนฮะ บ่ฮู้ฮะ ไปไหนบ่ฮู้ บ้านนั้นน่ะ เอ๊ะ เอาไปเอามาอยู่กับลูกคนเก๊า อยู่ไปอยู่มา สะใภ้เริ่มมีเสียงดังขึ้นมาแล้ว อี่ป้อ ไปแอ่วหาบ่าอ้ายคนรองพ่องกาเนี่ย ไปอยู่บ้านอื่นพ่องกา อยู่กับบ้านเจ้าแล้วอะ ตึงวันนี้แบ่งทรัพย์สมบัติก็เต้ากั๋น เจ้าก็ได้ล้าน เขาก็ได้ล้าน มันก็เต้ากั๋น ไปอยู่ตวยเขาพ่องกา ไปอยู่อย่างตี้เดียวนี้ เอ้า โอ้ หลายใด บ่าก่อนบ่เกยอู้อย่างอี้ มีแต่ลู่กั๋น ลู่เอาอี่ป้อไปอยู่หั้นไปอยู่นี่ อี่ปี้มึงก็ลู่ป้ออยู่นี่แล้วว่ะ โอ้ บ่าเดี่ยวมันเหมือนก่อนละ น้องบ่ค่อยว่างละ น้องบ่มีเวลาเยียะขบเยียะกิ๋นหื้อ ไปอยู่ตี้อื่นพ่องเต๊อะนะ ถ้าสามีบ่อยู่ก็คอยแต่ดุด่าว่าหื้อป้อเฒ่านะ ศรัทธาญาติโยมตี้เกยนวดเกยปฏิบัติปัดปู โอ้ คนนั้นมันหายไปไหน เออ เป๋นว่ามันหันแก่ทรัพย์สินลูนี่ ต๋อนมีทรัพย์สินอยู่นี่ดูแลเฮาอย่างดี โอ้ บ่าเดี่ยวเป๋นอย่างอี้กา โอ้ เปิ้นเป๋นอย่างอี้กั๋นหมดอะ ฮะ ลูกไปลองเนี่ย ไปอยู่ตวยเขาพ่อง จะได้ฮู้สึกว่า ศรัทธา ป้อเฒ่าก็อยู่บ่ม่วนแล้ว ก็เลยปกผ้าไปอยู่กับลูกคนถ้วนสอง อยู่ โอ้ ป้อมาหยังแพ่ ยังอยู่กับอี่ปี้หั้น อยู่กับอ้ายหั้น โอ้ อัน ใค่มาแอ่วหาสูนะกะ อยู่ตวย อยู่ตังปู๊นก็เมินนาน มันก็จ๋ำเจ อุตส่าห์บ่บอกว่าเขาอันว่าอย่างอั้นอย่างอี้ มาอยู่ไปอยู่มาก็เหมือนเดิม อี่ลอบเดิม ลูกใป๊เวลาสามีบ่อยู่ก็เริ่มบ่นเริ่มด่าป้อเฒ่าละ แจ้งนั่นแจ้งนี้กระทบไปเถิงป้อเฒ่า เออ แมงห่านี่เฒ่าก็เฒ่า ต๋ายก็บ่ต๋าย ได้เวลาด่าแมงงน ด่าแมงงนต๋อม มาต๋อมกิ๋นอยู่เนี่ย เฮ้อ บุบโบ๊ะ ต๋ายเหีย ต๋ายเหีย เออ บ่ได้จะต๋ายอะ ด่าแมงงนจ๋นไปเถิงคนเฒ่าปู๊น ศรัทธา โอ้ ป้อเฒ่าฟังไปก็ฮู้เข้าใจ๋โดยในเลยว่า โอ้ เขาจังเฮาโล เขาก่ายเฮาโลนี่ เหมือนกั๋นโลนี่ บ่าเดี่ยว หื้อทรัพย์สมบัติไปแล้วมันเป๋นอย่างอี้กาวะ เมื่อเป๋นอย่างอั้นป้อเฒ่าก็อยู่บ่ได้กา ศรัทธา ไปหาลูกคนถ้วนสาม ก็เช่นเดิม คนถ้วนสามไปอยู่ไปอยู่ไป พอไปเถิงปุ๊บก็ถามว่า ยังอยู่กับปี้อ้ายเขา มาหยังเพ่ป้อ ก็บอกหื้อฟังว่า โอ้ มันอยู่ไหนเมินก็มันก็ก่ายอยู่กับลูกกับเต้า มาตังเพ่พ่อง ตังปู๊นเขามีก๋านมีงานนักงานหลา โอ้ย ผมก็งานนักเหมือนกั๋นนะป้อ ลูกบ่าวไปทำงาน ลูกใป๊ก็เอาละ ตี๋หัวหมาด่าแม่เจ๊กก็พาดพิงไปหาคนเฒ่า ไล่ไก่ลงเฮียนก็ไก่ห่าหมู่นี้ บ่ได้มันจะต๋าย มาลู่กิ๋นต๋อมกิ๋นอยู่เนี่ย นี่ศรัทธา เป๋นอย่างอี้ เป๋นอย่างอี้ไป ไปหาลูกคนหล้าบ่ไหวแล้ว ไปหาลูกคนหล้าก็เหมือนกั๋นแหมเมาะ ศรัทธา เอาไปเอามาอยู่ตี้ไหนก็บ่ม่วน โอ้ ปกผ้าปกขวาออกจากบ้านลูกหล้าไป เฮาบ่มีทรัพย์สมบัติแล้ว บ่มีคุณค่าต่อลูกต่อเต้าแล้ว ปกผ้าปกขวาไปเต้าตี้ติดตั๋วไปได้ ไปอาศัยอยู่ตี้ชายคาบ้านช่องของคนอื่นเอา ค่ำตี้ไหนนอนตี้หั้น อยู่ต๋ามศาลา อยู่ต๋ามศาลาท่าน้ำไป ศรัทธา ไปอาศัยคนอื่นอยู่ เอากะลา เอาก๊อกไปติดตั๋วเหียอั้น หิวมาก็ไปเซาะขอข้าวขอป๋าเปิ้นมากิ๋นประทังชีวิตไป โอ้ หันคนตังหลายเตียวไปตี้พระวิหารเชตวันกั๋นทึดๆ ใส่ชุดขาวเหีย เอา เอาดอกไม้เหียไปปู๋จาพระพุทธเจ้า ถ้าจะอยู่ได้ เพราะว่าลาภสักการะเกิดกับเปิ้นนักหนา คนตังหลายไปหาพระพุทธเจ้าบ่ขาด ก็เลยได้เดินตางไปตวยเปิ้น ศรัทธา เดินตางไปตวยคณะของอุบาสกอุบาสิกาตี้เปิ้นจะไปฟังธรรม ก็ไปนั่งฟังธรรมตวยเปิ้นอยู่ตังป๋ายปู๊น ศรัทธา อายเขาอยู่ตังป๋ายปู๊น บ่หื้อเปิ้นได้หัน บ่หื้อพระพุทธเจ้าได้หัน ก็นั่งฟังธรรมไป พระพุทธองค์ก็ตรัสเถิงเรื่องธรรมเทศนาหลายๆ อย่าง โดยเฉพาะเรื่องความกตัญญู ผู้ นิมิตตังสาธุรูปานัง กตัญญูกตเวทิตานัง กตัญญูกตเวทิตา บุคคลผู้เป๋นคนผู้กตัญญู ชื่อว่าเป๋นคนดี ความกตัญญูเป๋นนิมิต เป๋นเครื่องหมายของคนดี นิพรรณนาเรื่องต่างๆ โอ้ พราหมณ์ได้ฟังก็น้ำต๋าไหล ศรัทธา เออ จาใดเฮาเป๋นบาปเป๋นกรรมหยังของเฮา ลูกเต้ามันเถิงบ่กตัญญูต่อเฮา หันแก่ทรัพย์สินเงินคำของเฮา เออ เนาะ เฮาเป๋นเวรเป๋นกรรมหยังของเฮา ก็ได้นั่งฟังธรรมอยู่ คนตังหลายกลับไปหมดแล้ว ตั๋วเองบ่มีตี้ไปไหน ศรัทธาญาติโยม ก็ได้อาศัยนั่งในศาลา นั่งพิงเสาอยู่ พระพุทธองค์ก็ทรงทราบเหตุก๋ารณ์ทั้งปวง อยู่แล้วก็ฮ้องพราหมณ์มาไถ่ถาม ถามไปอย่างอั้นเนาะ แต่ฮู้หมดแล้ว ศรัทธา พราหมณ์ก็เล่าเรื่องราวต่างๆ หื้อได้ฟัง พระพุทธองค์ก็บอกว่า โอ้ ต้านพราหมณ์ ต้านอย่าได้เสียใจ๋ไปเลย เฮามีคาถาตี้จะหื้อลูกของต้านตังหลายเนี่ยกตัญญูต่อต้าน ต้านจดจ๋ำคาถานี้ไว้เน่อ พระพุทธองค์ก็บอกคาถาหื้อพราหมณ์ พราหมณ์ก็ว่า โอ้ คาถาหยังพระเจ้าข้า ดีขนาดนั้นเลยกา มันจะดีเถิงขนาดตี้หื้อลูกเต้าของผมเขานี้มันกลับมาเป๋นคนดีได้กาพระเจ้าข้า พระพุทธองค์ก็บอกว่า แน่นอนกา ต่อ คาถานี้ เธอจ๋ำไว้หื้อดีก็แล้วกั๋นนะ คาถามีว่าอย่างใด ข้าพระองค์จะจ๋ำหื้อแม่นเลยพระเจ้าข้า เอา คาถามีอย่างนัก เอาว่าตวยเน่อ ข้าพเจ้า ข้าพเจ้า อี้ล่ะ ข้าพเจ้าจักเพลิดเพลินโดยบุตรตี้เกิดแล้วเหล่าใด และปรารถนาความเจริญแก่บุตรเหล่าใด บุตรเหล่านั้นถูกภรรยายุยง ย่อมจะรุกรานข้าพเจ้าเหมือนสุนัขรุกรานสุกรฉะนั้น ได้ยินว่าบุตรเหล่านั้นเป๋นอสัตตบุรุษเลวทราม เรียกข้าพเจ้าว่าพ่อ พ่อ พวกเขาคือราชสดมาเกิด ได้เป๋นมีรูปเหมือนดังบุตร ย่อมทอดทิ้งข้าพเจ้าผู้ถึงความเสื่อมแก่ชรา บิดาแม้ของเหล่าพลชนเป๋นคนแก่ ต้องเที่ยวขอทานตี้เรือนของชนเหล่าอื่นเหมือนม้าตี้แก่แล้วใจ๊ก๋านใจ๊งานบ่ได้ เขาพรากไปจากอาหาร ฉะนั้น ในว่าไม้เท้าของข้าพเจ้าแล ยังประเสริฐกว่า บุตรทั้งหลายตี้บ่เจื้อฟังจะประเสริฐอะหยัง เพราะไม้เท้ากั๋นโคดุก็ได้ อนึ่งกั๋นสุนัขก็ได้ มีไว้ยันข้างหน้าเวลามืดก็ได้ ใจ๊ยังลงไปในตี้ลึกก็ได้ เพราะอานุภาพแห่งไม้เท้าของคนแก่ เช่นข้าพเจ้าพลาดแล้วก็ยังกลับยืนขึ้นได้อีก พราหมณ์ก็ได้ฟังคาถาแล้วก็ท่องคาถานี้อยู่หลายวันจ๋นจ๋ำได้ขึ้นใจ๋ ศรัทธา วันนึ่งมีก๋านประชุมจาวบ้าน พราหมณ์แก่ก็ถือไม้เท้าเดินเข้าไปในก๋างชุมชน และขอกล่าวสุนทรพจน์ เมื่อชุมชนตี้ประชุมอนุญาต จึงได้กล่าวคาถาตี้เรียนมาจากพระพุทธเจ้า ในขณะนั้นลูกชายของชายชราตังสามสี่คนก็นั่งปะปนประชุมอยู่ตวยเปิ้นหั้น สมัยนั้นยุคนั้นเปิ้นมีกติกา มีข้อปฏิบัติสำหรับจาวบ้านในหมู่บ้านของเปิ้นอยู่ข้อนึ่งก็คือว่า บุตรคนใดใจ๊สอยทรัพย์ตี้เป๋นของบิดามารดา แต่บ่เลี้ยงมารดาบิดา บุตรนั้นจะต้องถูกฆ่าว่ะ ปะโต้ โต้ษประหารเลยนะ ข้อปฏิบัตินี้ปัจจุบันคงจะเลิกไปแล้ว ถ้านำมาใจ๊ตี้ประเทศไทยคงมีคนถูกประหารชีวิตไปหลายคนแน่นอนนะ ศรัทธา ลูกของชายชราปอได้ฟังถ้อยคำของบิดา ก็เกิดสำนึกผิดแล้วก็กั๋วต๋าย ศรัทธา กั๋วโดนฆ่า ก็อ้อนวอนขอหื้อป้อยกโต้ษหื้อ มหาชนในตี้ประชุมแห่งนั้น จึงสั่งกำชับบอกว่า เอ้า ถามข้อเท็จจริง ว่า โอ้ ตี้ต้านบอกมาตะกี้นั้นเป๋นจริงกา ชายชรา ลูกเต้าก็หวั่นล่นเข้ามาหาป้อ ป้อจะไปบอกเขาต๋ามนั้นนะ ถ้าบอกเขาอย่างอั้นนี่ผมโดนฆ่าแน่ ป้อเอ็นดูผมเต๊อะ ตั้งแต่นี้ไปผมจะบ่หื้อเกิดปัญหาอย่างอี้ ผมจะดูแลป้อหื้อมีดี หมู่คนตังหลายก็เข้าใจ๋แล้วก็ฮู้ก็หันอยู่ตวยว่า ลูกเต้าของชายชรานี้เป๋นลูกอกตัญญู เพราะป่อยหื้อป้อไปขอทาน เขาตังหลายก็ลุมกั๋น จะมาบุบมาตี๋ลูกบ่าว แล้วก็ครอบครัวของชายชรานี้ ชายชราก็ห้ามปรามไว้ว่า ต้านตังหลาย บ่าเดี่ยวนี้ลูกเต้าของกระผมเขาฮู้สำนึกผิดแล้ว ขอหื้อต้านยกโต้ษเต๊อะ บ่าเดี่ยวผมเองก็ยกโต้ษหื้อเขาแล้ว ตั้งแต่นี้ไปถ้าเขาทำบ่ดี ก็หื้อต้านลงโต้ษได้ว่าอั้น ศรัทธาญาติโยม หมู่คนตังหลายเหล่านั้นตี้เป๋นหัวหน้าก็เลยได้ขู่หมู่นั้นเอาไปว่า ขู่หมู่นั้นไปว่า ห้ามตั้งแต่นี้ต่อไป หื้อเธอตังหลายเนี่ย พร้อมกับครอบครัวเนี่ย ต้องดูแลป้อของเธอหื้อดี ถ้าเธอตังหลายขืนพูดหื้อป้อของเธอเจ็บช้ำน้ำใจ๋ ออกจากบ้านจากจองไปแหมไปเที่ยวขอข้าวกับจาวบ้านเขากิ๋น ไปอยู่แบบลำบากนี่ หมู่เธอตังหลาย หมู่สูเขาตังหลายนี่ จะต้องถูกกฎบ้านกฎเมืองนี้ลงโต้ษแน่นอน นะ บ่าเดี่ยวนี้อยู่ในสายต๋าของหมู่เฮาแล้วนะ สูระวังไว้ ถ้ายังบ่ดูแลป้อแม่หื้อดี จะฆ่าหื้อต๋ายเลยว่ะ ศรัทธาอี่ป้ออี่แม่ตังหลาย คนลูกเต้าหมู่นั้น หลังจากนั้นมาก็ได้ปรนนิบัติปัดปูดูแลป้อเป๋นอย่างดี ซึ่งต่อมาเมื่อชายชรานั้นได้รับก๋านดูแลจากลูกดีแล้ว ก็ได้บอกลูกว่า โอ้ ตึงวันนี้เต้าตี้ป้อมีความสุขได้ก็เพราะพระพุทธเจ้าแต๊ลูกเหย ป้อจะขอนิมนต์พระพุทธเจ้ากับพระสงฆ์สาวกตังหลาย 500 รูป มาฉันตี้บ้านนี้ได้ก่อ ลูกจะเตรียมอาหารถวายได้ก่อ อู้ ได้ก่อป้อ ทรัพย์สินตี้อี่ป้อหื้อเฮานี่มีเป๋นเหลือหยัง โอ้ย ป้อจะนิมนต์มาทุกวันก็ยังได้ ชายชราว่าก็ดีแล้ว ก็ได้นิมนต์พระพุทธเจ้าพร้อมกับสงฆ์สาวกตังหลาย 500 รูปมาฉัน เมื่อพระพุทธองค์ฉันแล้วก็ได้กล่าวอนุโมทนา ได้อนุโมทนา ได้หื้อศีลหื้อปอนกับลูกตังหลายว่า โอ้ ต้านตังหลาย เธอตังหลายเป๋นคนกตัญญู โบราณนักปราชญ์ตังหลาย พระโพธิสัตว์ตังหลาย ในอดีตชาติต่างๆ ก็มีความกตัญญู ก็เล่านิทานเรื่องกตัญญูชาดกต่างๆ หื้อฟังหลายเรื่อง จ๋นทำหื้อลูกของพราหมณ์ ตึงลูกตึงหลานตึงสะใภ้เกิดสำนึก แล้วสุดท้ายก็ได้ตรัสเรื่องอนุปุพพีกถา ทำหื้อเขาตังหลายเหล่านั้นมีดวงต๋าหันธรรม เป๋นพระโสดาบันกั๋น ศรัทธา ตึงครอบครัว ตึงลูกเต้าสี่คน ต่อมาต้านพราหมณ์เองก็ได้เป๋นเถิงพระอริยบุคคลชั้น เรียกว่าโสดาบัน อนาคามี สกทาคามี แล้วก็ได้เวลาสิ้นชีวิตแล้วก็ได้ไปเกิดในพรหมโลกปู้นน่ะ ศรัทธา อันนี้ก็เป๋นนิทานในชาดกในสมัยก่อน เป๋นเรื่องจริงตี้เกิดขึ้นในสมัยของพระพุทธเจ้าตี้พระองค์ทรงเป๋นผู้ตี้ไปไกล่เกลี่ยแก้ปัญหาได้ ศรัทธา อันนี้ 2,000 กว่าปี๋มาแล้วนะ ยิ่งปัจจุบันนี้ ลูกเต้าตี้เป๋นอย่างอั้นมีนักหนา ศรัทธา ปรากฏเป๋นข่าวต๋าม หนังสือพิมพ์ แต่กฎหมายบ้านเฮาก็ไปแตะบ่เถิง ศรัทธาญาติโยม บ่าเดี่ยวนี้กฎหมายก็ยังว่านั้นเนาะ เป๋นม้าสองปากอีกอะ เปิ้นว่า ม้าสองปากกิ๋นหญ้าตึงสองปาก กิ๋นได้ตึงสองปาก กิ๋นตึงโจทก์ กิ๋นตึงจ๋ำเลย กฎหมายก็เป๋น เปิ้นฮ้องว่าเป๋นสิ่งตี้มาฮับใจ๊คนตี้มีตังค์ไปเหีย คนตี้มีตังค์นี่ ถ้าจ้างทนายเก่งๆ ดีๆ ก็อาจจะชนะได้ ทนายบ่าเดี่ยวตี้มีคุณธรรมก็มีอยู่นักหลาย ตี้บ่มีคุณธรรมหาประโยชน์จากอาชีพนี้ก็มีบ่น้อยเหมือนกั๋น ฉะนั้นเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย หมู่เฮานี่แน่นอนนะ ย่อมเป๋นคนตี้กตัญญูกับป้อกับแม่ของเฮาตี้ผ่านมา แต่รุ่นลูกรุ่นหลานนั้น โอ้ จะมาหื้อเขาเป๋นอย่างหมู่เฮาตังหลายก็จะยากไปติ๊กๆ ยากไปตึงวัน มีจะแต่จะตั้งกำถามว่า ทำไมจะต้องกตัญญู ในเมื่อทำเฮาออกมาก็เป๋นหน้าตี้จะต้องเลี้ยงดูเฮาก้าเอียะ เขาบ่นึกเถิงว่าเป๋นสิ่งตี้เป๋นบุญคุณ เลี้ยงเขามาตั้งแต่ตี๋นเต้าฝาหอย หายใจ๋คน กิ๋นข้าวคนเดียวบ่ได้นะ ลมหายใจ๋ก็แทบจะเอาหื้อลูกหื้อเต้า ประคบประหงมบ่ม เพราะดูแลเลี้ยงดูมาด้วยความยากลำบาก แต่วันนึ่งถูกตั้งกำถามว่า ทำไมผมต้องกตัญญูอ่ะ เป๋นหน้าตี้ของป้อของแม่จะต้องดูแลผมบ่ใจ้กา ทรัพย์สินตี้อี่ป้ออี่แม่หามาได้นี่เอาไปตวยบ่ได้ลอ ต้องหื้อผมอยู่ดี ขี้จี้เยียะหยังผมจะเอาไปใจ๊โน่นใจ๊นี่ก็หวงอยู่หั้นน่ะ บ่ได้จะต๋าย เออ เนาะ อย่างอี้ก็เนรคุณ คนเนรคุณนี่บ่เจริญศรัทธา นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา คนกตัญญูเท่านั้นตี้จะเจริญ เพราะว่าความกตัญญูเป๋นนิมิตของคนดี คนดีก็คือคนตี้มีศีลมีธรรม ฮู้จักระบบ ฮู้จักระเบียบ ฮู้จักก๋านประพฤติตี้ถูกตี้ต้องเนาะ เอ้า ศรัทธาญาติโยม ใผตี้มีลูกกตัญญูก็ถือว่าโชคดีไป แต่ถ้าบ่เช่นนั้น ก็ถือว่ามันเป๋นเวรเป๋นกรรมของเฮาก็เป๋นได้ศรัทธา จาติก่อนจาติใดมา เออ อาจจะทำกรรมไว้ อาจจะทอดทิ้งป้อแม่ไป เฮาก็บ่ฮู้เนาะ อดีตจาติเฮาเป๋นอย่างใดกั๋น แต่ปัจจุบันจาติหากศรัทธาญาติโยมเป๋นดังตี้ว่ามาก็จะไปได้น้อยเนื้อต่ำใจ๋ ชีวิตต้องสู้ เฮาสู้มาตั้งแต่น้อยเถิงเวลานี้ เออ ก็ได้ฮู้ได้หัน โลกสมัยนี้ สังคมสมัยนี้เปลี่ยนไป บ่ใจ้ลำพังแต่ลูกเฮา ลูกเขา หลานเขา อะหยังต่างๆ ในสมัยนี้ก็เป๋นอย่างอั้นกั๋นไปนักหลายนะ แต่ส่วนคนตี้บ่เป๋นหยังก็ขอหื้อมีความสุขกับลูกกับหลานเนาะ หื้อศีลหื้อปอน เวลาทำบุญสุนทนทานกิ๋นตานหยังต่างๆ แผ่ผายบุญไปหื้อกับเขา เป๋นลูกเป๋นเต้าก็ดี บ่ใจ้ก็ดี เฮาได้เบี้ยยังชีพทุกวันทุกวัน ก็จากตี้บ่าแปงแฮงมีของเขา ทำก๋านทำงาน ประกอบอาชีพ ประกอบธุรกิจต่างๆ ได้เสียภาษีหื้อรัฐ รัฐก็มาจัดสรรหื้อกับกลุ่มต่างๆ คนตี้จ้วยเหลือตั๋วเองบ่ได้ เป๋นลูกเด็กเล็กแดง จ๋นมาเถิงคนเฒ่าคนแก่คนชรา มีเบี้ยยังชีพ มีเงินดูแล เป๋นสวัสดิการจากรัฐ ก็จากก๋านทำงานของลูกของหลานของใผบ่ฮู้พ่อง รวมเถิงลูกหลานของเฮาตวยนั่นแหละเนาะ อ้าว ศรัทธาญาติโยม จะปั๋นเวลาแบ่งเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา ขอเวลาสักแป๊บ ต๋อนเต้าใดแล้วต๋อนนี้เนาะ เวลาเต้าหื้อ ตี 3 57 เอ้า บ่เป๋นหยัง คาบเกี่ยวต่อเนื่องกั๋น โทรมาได้เนาะ 0808844173 0808844173 ก็มีศรัทธาญาติโยมเปิ้นฮ้ายฮอมเนาะ ศรัทธาฮอมบุญเข้ามา ตะวานี้มีหลายท่านหลายคนโทรมาบอก ท่านอาจ๋ารย์ อี่แม่ขอร่วมบุญกับท่านสามเณรเอาลักจิม อี่นะ ฮอมบุญ อัน ฮอมบุญงานศพของโยมแม่ของสามเณรเอาลักเนาะ บอกว่าให้คำโมทนาบุญให้อีก 100 บาทนะเจ้าค่ะ แม่ไล่มาอีกรอบหนึ่งไหม เออ เอาใหม่ แม่บัวคลี่บ้านจูด 100 บาท แม่ขี้ทะโป 100 บาทนะคะ บ้านจูด เออ แม่บัวเร็วใจอูด 50 บาท แม่แก้ว สิงห์แก้ว บ้านกาดโป่ง 100 บาท แม่ถนอม นามวงศ์ 100 บาท อ้าว ศรัทธา อ้าว เจริญปอน ป้อหนานประเสริฐ นาน้อย จ้าป้อ แจ่ม ติดนะครับ ฟังเสียงชัดเจนดี ถูกเทศน์ก็ โอ้ กิ๋นอกกิ๋นใจ๋ถูกอย่างถูกอัน ตึงแม่นเหียตึงนั้นครับ คุณงามความดีเนาะ แก่ลูกแก่หลานก็ ถ้าเฮาทำดีลูกหลานมันก็ฮัก เฮาทำบ่ดีมันก็ลูกหลานมันก็ ตึงเหม็นแต๊นะครับ ใจ้ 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 เฮาปากิ๋นปาตานลูกเฮาก็พัฒนาตวย ติดต๋ามตวย มันก็เจริญครับเนาะ อัน จ้ะ พระอาจารย์ครับ จ้ะ พยายามปลูกฝังเขาเนาะ ถ้าเฮาบ่ปลูกก็บ่ได้กิ๋นเนาะป้อเนาะ ครับ ครับ จะได้ฮ่มได้เงาต้นไม้ใหญ่ก็ต้องปลูกดูแลหื้อดี ครับ เฮาที่เฮาทำอยู่กับเฮาแต่ประจ๋ำตั๋วก็ตึงดี ลูกพระอาจารย์ครับเนาะ จ้ะ เฮาก็บ่เจ็บบ่เป๋น อยู่เย็นเป๋นสุข มีลูกหลานก็เคารพนับถือดีครับ สาธุ ขอบคุณอี่ป้อนะ ปี้น้อง ครับ ก๋ำลังใจ๋หื้อลูกพระอาจารย์อยู่เย็นเป๋นสุข เปิ้นลูกฮู้ลูกใสแก่ปอกว่าต่อไปนะครับเน้อ ลูกเขาแค่สอนดีนี่ ปี้น้องเมืองน่านตื่นเจ๊าปะโทนี่ อี่ป้อ ป้อหนานประเสริฐนาน้อย เจริญปอน แม่ฟังเจ้า แม่ฟังอยู่นะ เปิดวิทยุอย่างอั้นนะจ๊ะ วงๆ อย่างอั้นนะจ๊ะ เดี๋ยวก่อนแม่ลืมไป เอา อันนี้คนเก่าคนแก่เนาะ เวลาโทรติดแล้วปิดวิทยุเสีย ไม่งั้นมันเสียงก้องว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 งอ่ะ ถ้าคนตี้เปิ้นฮู้เปิ้นจะเปิดวิทยุก่อน ศรัทธาเวลา เจริญปอน อ้าว แม่ฟังอยู่นะ เจ้า แม่เป๋นก๋ำลังใจ๋หื้อต้านเน้อ เจ้า หนานลงมาแล้วกะ ถ้ามาจะได้มาเจียงใหม่วะ หึ อ๋อ เดี๋ยวอยู่เจียงใหม่กะ อ๋อ มาตะวาแหละ มาตะวา อ๋อ เจ้า อันก็เดินตางปลอดภัยเน้อ สาธุ บุญรักษา บุญรักษา เอ้า เจริญปอนแม่น้อยอุตุดี เจ้า แม่ฟังอยู่ แม่สวดมนต์ตวยไหว้พระตวยเน้อตุ๊ลุงเน้อ โอ้ อันนี้หุมสวดมนต์ไหว้พระทุกวัน อี่แม่ไปสวดมนต์ตี้วัดเนาะ เจ้า ไปทุกวันน่ะ ปั๋น เจ้า บุญหื้อลูกหื้อหลานนักๆ เน้อ เจ้า อำนวยปอน สาธุ หื้อเขาได้อยู่ดี เจ้า มีสุข อวยพรอยู่นะ อยู่ดีมีสุขเนาะ เจ้า ทุกคนทุกท่าน เจ้า ทุกคนทุกท่านน่ะ เจ้า ดีแล้ว ปั๋นนักเต้าใดก็ได้คืนมานักเต้าอั้นเนาะ เจ้า วันพระวันศีลแม่ก็บ่ขาดไปฟัง ไปส่งเข้าวัดทุกวันน่ะ วันพระวันศีลเจ้า เจ้า มันใก้วัดนี่เนาะ ตุ๊ลุงเนาะ เจ้า แม่ดีละเน้อ ขอบคุณแม่นะ เจ้า เจ้า สาธุเจ้า ไหว้สาเจ้า เจริญปอนโยมแม่พิสมัยเขื่อนคำแสน เจ้า ไหว้สาเจ้าพระอาจารย์ พระอาจารย์ฮอมฟังเสียงแม่ของ สามเณรลักษณ์เนาะ จ้า เดี๋ยวจดก่อนเน้อ แม่พิสมัย 100 เจ้า เดี๋ยวแม่จะโอนไปหื้อตี้บัญชีของพระอาจารย์นี่นะเจ้า เจ้า แม่ได้เลย ได้เลย เจ้า เป๋นสะพานบุญ สาธุ แม่ขอบคุณแม่เน้อ เจ้า สาธุ สาธุ เจ้า สาธุ อ่ะ แม่พิสมัยเขื่อนคำแสน ร่วมบุญงานศพของโยมแม่ของสามเณรเอาลักษณ์ปัญโญนันท์มา 100 บาท แม่พิสมัย แม่พิสมัยเขื่อนคำแสน สมัยเขื่อนคำแสน 100 บาท เจริญปอน ไหว้สาเจ้า แม่จันสีบ้านบางกอก ตี้อยู่ติดกับวัดพระบาทตากผ้าป่าซาง ละปูนเนี่ยเจ้า เจ้าแม่ แม่ยังโทรไปมื้อแล้ว เมื่อก่อนแม่บ่สบาย โทรจ๋ำได้แล้วลืมเนาะ เจ้าแม่ ปีอะ ปีแล้วแม่บ่สบายนะ เจ้า จ๋ำได้หายแล้วนะเจ้า หายแล้ว หายแล้ว เจ้า คือเฮาฮักษาตั๋วเก่าเนี่ย ทำหื้อตั๋วเก่าเนี่ยดีตี้สุดเจ้า เจ้าแม่ บ่ไปว่าคนอื่นเลย ตี้อย่างเฮานี่คือเฮาใจ๋กำเก่า เจ้า แม่ก็สอนหลานใต้นี่แหละ พอจาแล้วมันเปิ้นเขาอันแฟนหลานนี่เนาะ ว่าจาแล้วเขาเลี้ยงเฮา จานี้เลยเฮาได้เลี้ยงเขา มันก็ดีอะ เออ สาธุ เดี๋ยวก็ สาธุ ฮู้กำคุณแล้ว ดีนะเจ้า เจ้า ไปฟังอยู่เดี๋ยวจะสวดมนต์กับอาจารย์เจ้า สาธุ สาธุเจ้า แม่ สาธุจ้ะ เจริญปอนแม่ปาวลี แม่เล็ก ไหว้สาเจ้า โอ้ สาวลำปาง สาวลำปาง ไหว้สาเจ้า ฝากฮอมบุญหื้อแม่กิ๋นเน่อเจ้า ปาวลี เจ้าแม่ ฮอมเต้าใด 200 เจ้า ส่ง 200 เจ้า ได้เจ้า เจ้า ถ้าเจอกั๋นตี้วันตี้ 21 แม่จะถวายคืนหื้อต้านเน่อเจ้า เจ้า ได้เลย เจ้า สาธุ วันตี้ 21 เจ้า เจ้า สาธุ 21 ปะกั๋นไหนก็ นั่นสิ วัดหยังก็ วัดหยังก็ นั่นแหละ เอ๊ะ จ๋ำได้แล้วกะ พุทธบาทอุดม พุทธบาทอุดม น้ำบ่อสาวา เมื่อก่อนเกยอยู่ปู๊นใหญ่แม่ แม่บ่เกยอยู่ แม่บ่อยู่ แม่จะไปอยู่ปู๊น แม่ก็อยู่ลำปางกะเจ้า อ๋อ แม่ก็บ่ชอบไป นึกว่าอี่ป้อไปทำงานปู๊น ป้อเจ้า มีหลานอยู่ปู๊นเจ้า กะ เจ้า มีหลานเป๋นสวนส้มอยู่ปู๊นนะเจ้า เดี๋ยวเฮาไปสวนเขาเนาะ ถล่มสวนส้มเนาะ ถ้ามีส้มจะไป โอ้ย เจ้าของรถ บอกจะโทรไปก่อน ถ้ามีส้มไป ถ้าบ่มีก็ไป หน้านี่มีก้าส้มอีกไหม เปิ้นก็จั่งมีจ้าเจ้า นอกฤดูล่ะ นอกฤดูกะ นอกฤดู แต่ว่าจะสุกก็บ่สุกนั่นกะ จะเป๋นช่วงระยะตี้หื้อยาก่ออีกอะเจ้า จ้ะ ถ้ามันสุกอุแก๊สก็ได้กะ เจ้า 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 แล้วก็ปู๊นนะเจ้า เขาจะย้ายกับข้าวไปนะเจ้า ฮะ อ๋อ เจ้า เจ้า แล้วก็คือเขาไปแล้วจะเอากับข้าวกั๋นไปนี่นะเจ้า ข้าวตุ๋นแจ่ว อ๋อ อ๋อ อี่แม่ก็ไปแหละ แม่สุขเขาล่ะ แม่เอาไปตวยจ้ะ โอ้ ดีกะ พกไปตวยเลย เจ้า ไปรถแม่ รถตี้แม่เหมาไปนะกะ แม่เอาไปหมดละ เจ้า เจ้า หมด ดี ดี เจ้า เจ้า ขอบคุณอี่แม่เด้อ เจ้า ไหว้สาเจ้า เจ้า บุญฮักษา เจ้า สาธุ สาธุ ไปแหละ แม่สุขเขาล่ะ เอาไปตวยจ้ะ โอ้ ศรัทธาญาติโยมตังหลาย เอ้า ตี 4 6 นาที พักก่อนบ่ ก็เดี๋ยวเจอกั๋นรอบสองบ่ พักก่อนเน่อศรัทธา เผื่อไว้เนาะ เดี๋ยวรอบสอง เดี๋ยวชั่วโมงหลังมีใผโทรมาแหม โอ้ อันนี้ก็โทรมาแล้วเหรอ เอาหยังแหมอ่ะ อัน เอาหอมหื้อแม่ติมเนาะ ฮะ อ๋อ ตี้แม่ลืม เออ เกิ่งร้อยเนาะ แม่น้อยทาสา เกิ่งร้อย อาสา 50 บาท สาธุ สาธุ เจ้า อนุโมทามิ แล้วก็จะ นี่ เผาวันนี้ ฮะ เผาวันนี้ อ๋อ ต้านไปตะวันแมลงเนี่ย แม่บ่ฮู้ ตะกี้แม่ได้ยิน เออ ไว้เนาะ นี่นะ เจ้า เจ้า ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดีกั๋น เป๋นรอบตี้สอง ชั่วโมงตี้สองเน่อ ศรัทธาญาติโยม ชั่วโมงนี้ก็จะต่อยอดจากชั่วโมงแรกสักเล็กน้อย ศรัทธา อู้เถิงเรื่องความกตัญญู ซึ่งคนปัจจุบันนี้ก็มีน้อยลงกว่าคนรุ่นป้อรุ่นแม่ รุ่นปู่ย่าตายายของเฮา แต่ก็ยังมีอยู่ ศรัทธา ละอ่อนบางคน ลูกหลานบางคนก็เป๋นเด็กดี ดูแลป้อดูแลแม่เนาะ ดูแลป้อดูแลแม่ หื้อได้รับความสุขสบาย ก็ยังมีอยู่นักอยู่หลาย บางก็เป๋นข่าว เป๋นข่าวตี้ดี ละอ่อนบางคนไปโรงเรียน โอ้ อันบ่ได้กิ๋นข้าวตอนกับเปื้อนกับฝูง วิ่งกลับมาบ้าน ครูตวยผ่อว่าไปเยียะหยัง ไป ไปบ้านทุกวันทุก เป๋นตั๋วอย่างของเด็กดี เด็กกตัญญู เปิ้นก็เชิดชูเกียรติอยู่นะ ศรัทธาญาติโยม แล้วก็อย่างวันนี้ก็อยากจะเอาของเก่าเนาะ ตี้มีอยู่ในชาดกตี้พระพุทธองค์ทรงปรารภเถิงเรื่องความกตัญญู ได้มาเล่าหื้อฟัง ศรัทธา อ้างเถิงเรื่องราวตี้เกิดขึ้นในยุคสมัยนั้น พระพุทธองค์ได้ตรัสชาดกเรื่องนึ่ง ซึ่งเกี่ยวกับตี้พระโพธิสัตว์เนี่ย สมัยเสวยพระชาติเป๋นสัตว์เป๋นอะหยังต่างๆ เนาะ ได้เลี้ยงดูดูแลบิดามารดา เป๋นผู้กตัญญูกตเวที พระองค์ก็เอามาเตสนาหื้อพุทธบริษัทฟัง ภิกษุรูปนึ่งได้ฟังพระพุทธเจ้าสรรเสริญยกย่องคนตี้มีความกตัญญู ฮู้กุณป้อฮู้กุณแม่ ตั๋วของพระภิกษุรูปนี้นั้น เปิ้นก็เป๋นลูกคนเดียวของป้อของแม่ แต่ว่าได้มาบวช ได้มาบวชเป๋นตุ๊เจ้าในพุทธศาสนา โอ้ ป้อแม่ห้ามอย่างใดก็บ่ฟัง บ่มีใผสืบสกุลนะลูก ก็บวช ก็จะบวชขับได้ สุดท้ายก็สามารถบวชได้ศรัทธา เมื่อบวชแล้วก็ตั้งใจ๋บำเพ็ง ปฏิบัติธรรมบำเพ็งไป ศรัทธา อี่ป้ออี่แม่ไปอยู่ต่างตี้ต่างถิ่นต่างจังหวัดไป ออกไปบำเพ็ญ บำเพ็ญต๋น บำเพ็ญตั๋ว ไปบำเพ็ญ บำเพ็ญภาวนา ศรัทธาญาติโยม เฮียนกรรมฐานจากสำนักพระพุทธเจ้า แล้วก็ไปอยู่ในปัจจันตชนบท ชนบทตี้ห่างไก๋ ศรัทธา ตั้งใจ๋ปฏิบัติเป๋นเวลา 10 กว่าปี๋ 15 ปี๋ ศรัทธา บ่ได้มรรคผลนิพพานแต่ประก๋านใดทั้งสิ้น ด้วยความตี้บารมีเปิ้นยังบ่บริบูรณ์พูนพร้อมเตื้อ ก็บ่ได้มีดวงต๋าหันธรรมอะหยังกับเปิ้น เอ๊ะ เฮาก็บวชมาเมินแล้ว จะใดว่าบำเพ็ญ เปิ้นเยียะ เฮาก็ เปิ้นเยียะอย่างใด เฮาก็เยียะอย่างอั้น จะใดว่าเฮาตึงบ่เข้าใจ๋นำธรรมตี้พระพุทธเจ้าทรงสอน ปฏิบัติไปก็ตึงบ่ไปเถิงไหน ศรัทธา นั่งสมาธิภาวนาก็ตึงบ่เถิงไหน ปัญญาก็ยังเหมือนเดิมว่าอั้น ก็พอดีว่า มีภิกษุตี้เดินตางมาจากเมืองนครสาวัตถี ตี้บ้านตี้จองเปิ้นอยู่นั้น เดินทางไปพักตี้วัดตี้ท่านอาจ๋ารย์รูปนี้นั้นพักปฏิบัติธรรมอยู่ ก็ถามมาว่า ท่านอาจ๋ารย์มาจากไหน มาจากหมู่บ้านไหน มาจากจังหวัดอะหยัง เขตไหน พระภิกษุใหม่ตี้เดินทางไปขอพักอยู่ตวยก็เล่าหื้อฟังว่ามาจากเมืองสาวัตถี บ้านผู้ข้าบ่ไก๋จากวัดเต้าใดนะ ศรัทธา โอ้ ท่านอาจ๋ารย์ ตี้อันฮู้จักอันคนจื้อนี้ก่อ ท่านเศรษฐี ตี้บ้านอยู่ตอกนั้นซอยนั้นน่ะ เศรษฐีจื้อนี้ ภรรยาจื้อนี้ โอ้ อันพระภิกษุรูปนั้นก็ว่า อ๋อ ฮู้จักก่าครับ บัดเดี่ยวนี้เปิ้นบ่ได้เป๋นเศรษฐีแล้วลอครับอาจ๋ารย์ เพราะว่าลูกบ่าวเปิ้นน่ะ ไปบวชอยู่ไหนก็บ่ฮู้ แล้วก็ทรัพย์สมบัติของเปิ้นปัจจุบันนี้ หลังจากลูกบ่าวเปิ้นบวชไปแล้วเนี่ย ก๋านก๊าก๋านขายก็บ่ดี ลูกน้องอะหยังต่างๆ ก็บ่ค่อยเคารพยำเกรงเปิ้น มีแต่คนฉ้อโกงคดโกงเปิ้น ปัจจุบันนี้บ่มีทรัพย์สินหยังแล้วครับ บ้านช่องห้องหอก็ขายไปหมดแล้ว สองตายายนั้นก็ไปเที่ยวขอทานเขากิ๋น ไปนอนอยู่ต๋ามร่มไม้ชายคาของบ้านของคนอื่น ยังชีพโดยก๋านขอทานครับว่า เมื่อพระภิกษุผู้เป๋นลูกได้ยินอย่างอั้นก็ โห ศรัทธา เหมือนกับฟ้าผ่าลงมาตี้ก๋างใจ๋ ได้ฮู้สึกเป๋นความผิดของตั๋วเก่าขึ้นมาตันที ย้อนเฮาละป้อละแม่ไว้ จ๋นทำหื้อเปิ้นบ่มีใผดูแล บ่าเดี่ยวนี้เป๋นคนยากคนจ๋นไป ประโยชน์อะหยังกับก๋านบวชของเฮา ตี้เฮาบวชมานี่หวังมรรคผลนิพพานอะหยัง ตึงวันนี้ก็มืดทึมอยู่ บ่ได้หันอะหยังมรรคผลนิพพานหยังกับเปิ้น ถ้าจะบวชไปก็คงบ่เกิดประโยชน์หยังแล้ว จิตใจ๋อยากจะสึก ศรัทธา ก็ได้เดินทางกลับจากปัจจันตชนบทนั้นมา เพื่อจะกลับไปยัง ไปดูป้อดูแม่ตี้บ้าน จะไปเซาะหาป้อหาแม่ เมื่อมาเถิงทางสองแพร่ง ระหว่างตางตี้จะไปบ้านตั๋วเก่ากับไปตี้พระวิหารเชตวัน ก็มากึ๊ดขึ้นมาได้ว่า โอ้ เฮามาบวชในสำนักของพระพุทธเจ้า มาถูกต้องต๋ามหลักก๋าน ต๋ามกฎเกณฑ์ต่างๆ ทั้งหมด มาบวชในพระพุทธเจ้า มาเข้าเถิงรัตนตรัยเป๋นสรณะเป๋นตี้ปึ้ง ไหนๆ เฮาก็จะสึกแล้ว เข้าไปกราบพระพุทธเจ้า ไปแจ้งความประสงค์จำนงหมายหื้อกับพระองค์เถิด ซึ่งพระพุทธองค์ก็ทรงทราบโดยญาณวิถี ต๋าติ๊บ หูติ๊บของพระองค์ เกี่ยวกับความดำริของพระภิกษุรูปนั้นแล้ว ว่ามีความต้องก๋านอย่างใด เมื่อภิกษุรูปนั้นไปเถิงพระวิหารเชตวัน พระพุทธองค์ก็เจาะจงตี้จะเตสน์ธรรมเรื่องเกี่ยวกับก๋านดูแลอุปัฏฐากอุปถัมภ์ป้อแม่ แล้วก็ได้บอกภิกษุตังหลายว่า เธอตังหลาย ก๋านตี้เธอตังหลายเป๋นภิกษุ บวชเป๋นภิกษุมานี้ เธอตังหลายสามารถดูแลป้อแม่ได้ เป๋นบุญเป๋นกุศล เธอตังหลายบ่ควรจะทอดทิ้งป้อแม่ ซึ่งลำบากแก่เฒ่าอยู่ตี้บ้านตี้จอง ใผสามารถทำอย่างอี้ได้นั้น จะเป๋นผู้เจริญตังตางโลกและตางธรรม ได้ตรัสนิทานประกอบหลายเรื่อง ซึ่งเมื่อพระภิกษุรูปนี้ได้ฟังพระธรรมเตสนาพรรณนาเถิงคุณของก๋านบวชแล้วก็ก๋านอุปัฏฐากอุปถัมภ์ป้อแม่ เป๋นพระสงฆ์ก็ทำได้ พระภิกษุรูปนี้ก็เลยได้ เออ ถ้าอย่างอี้เฮาก็บ่ต้องสึกก็ได้นี่ เฮาก็บวชเป๋นตุ๊เจ้าอย่างเอี้ย ดูแลป้อแม่เอาก็ได้นี่ ก็เลยได้เปลี่ยนใจ๋ตัดสินใจ๋แหมใหม่ว่า อ่ะ เป๋นตุ๊เจ้าเนี่ยไปบิณฑบาต ได้ข้าวมาก็จะเอาไปแบ่งปั๋นป้อแม่ เพราะพระพุทธองค์เปิ้นตรัสว่าใผอุปัฏฐากอุปถัมภ์ป้อแม่ได้ เป๋นคนกตัญญู เป๋นคนดี ก็ไปเที่ยวเซาะหาป้อแม่จ๋นไปปบศรัทธา ทีแรกไปปบนั้น ไปยืนอันบิณฑบาตตี้หน้าบ้านของสองสามีภรรยาผู้เป๋นป้อแม่นั้น เป๋นบ้านเป๋นกระต๊อบน้อยๆ ศรัทธาญาติโยม ตี้อาศัยเพิงบ้านของตั๋วเก่านั้นน่ะ ขอแบ่งเปิ้นน้อยนึ่ง ปลูกกระต๊อบอยู่กั๋นสองตายายเสี้ยขาดลุ่งลิ่ง ยายก่ำลังทำกับข้าวอยู่ ตาได้หันพระสงฆ์มายืนอยู่ตี้หน้าบ้าน ก็เอิ้นออกมาว่า โอ้ ต้านไปตางหน้าก่อนเต๊อะ ไปตางหน้าก่อนเต๊อะ ผมเขาเป๋นคนยากจ๋น บ่มีหยังจะหื้อครับ บ่มีหยังจะใส่บาตรครับ วันนี้ก่ำลังต้มข้าวอยู่ก็บ่แล้วจ้ำเตื้อ ปอแต่จะกิ๋นสองคนเต้าอั้นน่ะ ต้านไปตางหน้าก่อนเต๊อะ ไปบิณฑบาตตางหน้าเต๊อะ พระภิกษุผู้เป๋นลูกชายก็บ่ไปไหน ศรัทธา ยืนอยู่หั้น เอ๊ะ อย่างใดบ่ไปไหน ยืนอยู่หั้น คนเฒ่าป้อจายก็ได้เดินออกไป ไปผ่อว่าต้าน ก็ไปอู้บอกว่าผมบ่มีหยังจะหื้อ พระภิกษุผู้เป๋นลูก น้ำต๋าไหล ศรัทธา หันสภาพป้อแม่ตี้ตั๋วมอมแมม เสื้อผ้าขาดลุ่งลิ่ง เป๋นสภาพตี้บ่เกยหันมาก่อน แต่ก่อนนี้ใส่เสื้อผ้าเลี่ยมมับเป๋นเศรษฐี ศรัทธา นั่งดีดลูกคิดจ่ายเงินคนงาน อันนี้บ่มีสภาพของคนตี้เป๋นป้อเลี้ยงเอียงคำมาก่อนเลย เนื้อผ้า ผ้าก็ขาดกะลุ่งกะลิ่ง หน้าต๋าก็มอมแมม ก็เลยได้บอกว่า ป้อ ป้อจ๋ำลูกบ่ได้กา ป้อจ๋ำลูกคนนี้บ่ได้กา ผมคือลูกของป้อ อาตมานี่คือลูกของป้อนะ ต้านเศรษฐี อดีตเศรษฐีได้ยินอย่างอั้นตกใจ๋ ศรัทธาญาติโยม ได้เพ่งพินิจไปในใบหน้าใบต๋า หุ่นเส้าหล่อคิงของพระภิกษุผู้เป๋นลูกชายหายห่างกั๋นไปเมิน แต่ยังจ๋ำเค้าโครงต่างๆ ได้ จ๋ำแววต๋าของลูกได้อยู่ เพราะเลี้ยงมาแต่น้อย โอ้ อยากหันลูกปุ๊บ ชายชราก้มลงกับปื๊น ศรัทธาญาติโยม ไห้คร่ำครวญ ผู้เป๋นภรรยาได้ยินเสียงไห้ของสามี เอ้า อะหยังป้อมัน ป้อมันเป๋นอะหยัง ป้อมันเป๋นหยัง สัวะหลัวสัวะฟืนตี้ก่ำลังหุงข้าวหุงป๋าอยู่วิ่งออกมา ก็หันเหตุก๋ารณ์ตี้ต้านเศรษฐี อดีตเศรษฐีนั้นนอนกิ้งเกียกกิ้งเกียกไห้อยู่ แม่มันมาผ่อเต๊อะ ลูกเฮามาแล้ว ลูกบ่าวลูกจายตุ๊ลูกของเฮามาแล้ว แม่มันเหย มาผ่อลูกเฮาเต๊อะ ขะใจ๋ ขะใจ๋ ไห้กิ่งกุกิ่งกุ่นอยู่หั้นศรัทธา ซึ่งเมื่อภรรยา เมื่อแม่เฒ่าแม่อุ๊ยออกมา หันลูกบ่าวก็ไห้กั๋นแหมคนนึ่ง ศรัทธาญาติโยม สามคนป้อแม่ลูก ตึงตุ๊เจ้า ตึงป้อ ตึงแม่ก็ไห้ส่อกั๋นอยู่หั้น ผู้เป๋นลูกก็ขอโต้ษอี่ป้อเต๊อะ ขอโต้ษอี่แม่เน่อ ตี้ผม ตี้อาตมาภาพมาบวชเป๋นพระสงฆ์องค์สังฆเจ้าในพุทธศาสนา ทำหื้อป้อแม่ได้เถิงความลำบากสิ้นทรัพย์เถิงเพียงนี้ ตั้งแต่นี้ไปป้อแม่บ่ต้องลำบากแหมแล้ว ผมจะคอยปกป้องคุ้มครอง เฮาจะปกป้องคุ้มครองดูแลป้อดูแลแม่ จะหากับข้าวกับป๋ามาหื้อป้อแม่ได้กิ๋น ป้อแม่จะได้บ่ต้องเดือดร้อนต่อไปอีก โอ้ ได้อู้กั๋น ได้ทำความเข้าใจ๋กั๋นเรียบร้อยแล้วก็ปาตุ๊ปี้ก็ประคองป้อประคองแม่เข้าไปในบ้าน ซึ่งมีเป๋นกระต๊อบเล็กๆ ปอจะนั่งได้เนี่ย ศรัทธาญาติโยม ก็ได้นั่งอู้นั่งจ๋ากั๋นว่าตั้งแต่นี้ไปจะรับผิดชอบดูแลเน่อ อี่ป้ออี่แม่บ่ต้องไปขอทานแหมละ พระภิกษุรูปนั้นก็ได้ไปบิณฑบาตศรัทธา บิณฑบาตได้ข้าวป๋าอาหารมา ก็เอามาเลี้ยงป้อเลี้ยงแม่ บางครั้งบางวันตั๋วเองก็บ่ได้กิ๋นดีสักกำนะ แล้วก็ปรากฏว่าร่างก๋ายก็ซูบผอมลงไป ผู้ตี้เกยหันพระภิกษุรูปนี้ เออ ต๋อนมาใหม่ๆ ก็อ้วนท้วนสมบูรณ์ไป บ่าเดี่ยวนี้จะได้ผอมไป ก็ได้ถามพระภิกษุรูปนี้ ก็ได้ความว่า โอ้ ได้เอาอาหารบิณฑบาตไปเลี้ยงป้อเลี้ยงแม่ ภิกษุตังหลายก็เลยนำความเรื่องนี้ไปฟ้องพระพุทธเจ้า ว่าข้าแต่พระองค์ผู้เจริญ บัดนี้มีภิกษุรูปนึ่ง ได้บิณฑบาตมาก็บ่กิ๋น เอาไปหื้อป้อหื้อแม่กิ๋น จะผิดข้อวัตร เป๋นจะผิดข้อวินัยหยังพ่องก่อ เพราะว่าอาหารบิณฑบาตตี้ได้มานี้เปิ้นถวายมาแก่สงฆ์ แก่พระภิกษุผู้ขอนั้น แต่เอาไปหื้อป้อหื้อแม่กิ๋นอย่างอี้นี้ จะมีความผิดก่อ ทำหื้อไทยธรรมไทยทานของศรัทธาญาติโยมตกไปก่อ พระพุทธองค์เพื่อจะชี้แจงเรื่องนี้ก็ฮ้องประชุมสงฆ์ พร้อมกับบอกหื้อภิกษุตังหลายไปบอกภิกษุรูปนี้มา ก็มาไต่ถาม ก่อนตี้พระองค์จะแสดงธรรมก็ไต่ถามภิกษุรูปนั้นไปว่า เรื่องราวเป๋นอย่างอี้จริงก่อ บ่าเดี่ยวนี้มีภิกษุตังหลาย มาโจทย์เธอโดยเรื่องนี้ว่าเธอนี้บิณฑบาตมาบ่ได้ฉันเอง เอากับข้าวกับป๋าไปเลี้ยงคนอื่น ไปเลี้ยงใผอย่างใดกา ภิกษุรูปนี้ก็เล่าหื้อฟังทุกอย่างทุกประก๋าน ตั้งแต่ออกบวชแล้วก็ได้ทราบว่าป้อแม่เถิงความอนาถาเป๋นคนยากจ๋น แล้วก็ได้กลับมาเพื่อจะสึก แต่เมื่อพระพุทธองค์ได้ตรัสเมื่อวันก่อนว่า เป๋นภิกษุสามารถดูแลป้อแม่ได้ ก็เลยตัดสินใจ๋บ่สึก แล้วก็ไปดูแล บิณฑบาตก็ไปดูแลป้อแม่ พระพุทธองค์เมื่อทรงรับฟังอย่างอั้นเรียบร้อย ก็ได้สรรเสริญพระภิกษุรูปนี้ ได้ตรัสอดีตนิทานเป๋นนิทานชาดกเรื่องนกแขกเต้าดูแลป้อแม่ศรัทธา ก็ความย่อๆ ว่ามีนกแขกเต้าตั๋วนึ่ง นกเป๋นนกแขกเต้าโพธิสัตว์ มีบริวารอยู่ 80,000 ตั๋ว ปาบริวารไปหาอาหารกิ๋นทุกวันทุกวัน โดยหน้าตี้ตี้จะต้องดูแลครอบครัว ดูแลบริวารหื้อได้กิ๋นอาหาร ไปเซาะหาอาหารหื้อกับบริวาร สถานตี้ไหนมีอาหารก็ปาไป และทุกครั้งตี้ไปหาอาหาร นกโพธิสัตว์นี่ก็จะกาบเอารวงข้าวมาส่วนนึ่ง ทุกครั้งไป ทุกครั้งกาบข้าวมาส่วนนึ่ง เพื่อไปเอาไปเลี้ยงดูแม่ เลี้ยงดูป้อแม่ตี้เฒ่าแก่ตี้บินออกไปบ่ได้แล้ว เอามา ดูแลลูกเต้าตี้ยังออกจากรวงรัง บ่มีปีก บ่มีขนกำเตื้อ บ่ได้ เอามาเลี้ยงดูเขา แล้วก็เอาไปเลี้ยงดูสำหรับนกตี้ป่วย ตี้บินบ่ได้ ก็เอามาเลี้ยงดู เป๋นอย่างอี้ทุกวันทุกวัน นก เนื่องจากนกมีนัก ศรัทธาญาติโยม ไปหาอาหารตี้ไหนก็ อาหารก็หมดก็เสี้ยงไปตลอด ปริมาณก็เพิ่มขึ้นติ๊กๆ เพราะว่าอยู่ดีกิ๋นดีเนาะ มีก๋านผสมพันธุ์ มีลูกมีเต้านักขึ้น อาหารก็หายากนักขึ้น พอดีว่ามีเศรษฐีโกริยพราหมณ์คนนึ่งได้ปลูกไค่ข้าวสาลี บ่ไก๋จากบริเวณตี้อันป่างิ้วตี้นกแขกเต้าโพธิสัตว์อยู่ นกแขกเต้าโพธิสัตว์ไปบินตรวจตราหันข้าว ไร่ข้าวสาลี ก็ปาอันบริวารไปกิ๋น ไปกิ๋นแล้วก็กลับมาทุกวันทุกวัน จ๋นคนดูแลสวน ดูแลไร่ข้าวสาลีของต้านเศรษฐีจับได้ เมื่อจับได้ก็มาแจ้งหื้อต้านเศรษฐี ต้านเศรษฐีก็บอกว่า เอ้า ต้านตังหลาย หื้อเธอนี้ไปจับนกแขกเต้าผู้เป๋นหัวหน้ามาหื้อเฮา หมู่นั้นก็ฮู้ว่าทุกวันทุกครั้งนี่จะมีนกแขกเต้าตี้มีเท้าแดงตั๋วนึ่ง ตั๋วใหญ่กว่าปกติตั๋วนึ่ง มีท่าทางองอาจอาจหาญ จะมาบินมาเถิงก่อน มาจับคอนอยู่แล้วก็ป่อยหื้อนกบริวารกิ๋นแล้ว ตั๋วเองเถิงจะลงไปกิ๋น ตั๋วเองกิ๋นอิ่มแล้วก็กลับไป แบบนี้ทุกวัน จับตี้กอนเก่าหั้น เมื่อเศรษฐีบอกว่าหื้อไปจับนกแขกเต้าหัวหน้ามา ก็ได้วางแผนเอาข่ายไปดัก ศรัทธา ดักจับ เมื่อเอาข่ายไปดักจับก็ปรากฏว่า นกแขกเต้าบินมาปั๊บ มาจับอยู่ตี้เดิม เอา แล้วก็ฮู้ตั๋วแล้วกำนี้ ว่าตั๋วเองนี้ถูกกับดักเข้าแล้ว แต่ก็บ่เดือดร้อนหยัง ป่อยหื้อบริวารกิ๋นหื้อเรียบร้อยก่อน พอบริวารกิ๋นเรียบร้อยอิ่มกั๋นแล้วกา ปกติแกก็จะบินลงไปกิ๋น แต่วันนี้บ่บินลงไป และได้ส่งเสียงฮ้องว่า ต๋อนนี้มีอันตรายเกิดขึ้นแล้ว ต้านตังหลายรีบไป ต้านตังหลายรีบไป ส่งเสียงไป นกแขกเต้าตังหลายหมู่นั้นก็บินพื้อปากั๋นหนีไปหมด เหลือแต่นกแขกเต้าตี้ถูกจับนั้น โพธิสัตว์ ก็ถูกจับไป หื้อโกริยพราหมณ์ได้สอบสวน โกริยพราหมณ์ก็ถามว่า ต้านนี้คือพญานกแขกเต้าหมู่นั้นกา หัวหน้าเขากา แม่นแล้ว อันต้านเศรษฐี โอ้ บ่าเดี่ยวนี้เฮากับต้านนี่ ต้านมาลักกิ๋นข้าวสาลีเฮาทุกวันทุกวัน ไปบ่ปอกลับไปแหมเนี่ย เฮากับต้านนี้เป๋นเวรต่อกั๋นมาก่อนกา ทำไมต้านเถิงทำอย่างอี้กับเฮา ต้านมียุ้งมีฉางอยู่ตี้อั้น ตี้สวนงิ้วกา เถิงได้กลับอันเอาข้าวสาลีไปตวยทุกวันทุกวัน นกตั๋วอื่นบ่หันมันกลับไป แต่ต้านนี้กลับไป ต้านมีแฮงนักกว่าเขากา เถิงได้กลับไปทุกวันทุกวัน มียุ้งมีฉางไว้กา นกแขกเต้าโพธิสัตว์พอได้ยินกำถามอย่างอั้นก็เล่าความหื้อฟังว่า โอ้ ต้านเศรษฐี ตี้เฮากลับไปตวยนั้น เพื่อจะใจ๊หนี้เก่า ใจ๊หนี้เก่า หื้อเขายืม แล้วก็ฝังดินไว้ เออ ใจ๊หนี้เก่าอะหยัง ต้านมี หนี้ตี้เพิ่งออกมาใหม่ๆ ขนยังบ่มีกำเตื้อ ปีกยังบินบ่ได้เตื้อ ยังบ่แข็งแรงเตื้อ เฮาก็ลงทุนโดยก๋านเอาข้าวป๋าอาหารนี้ไปแบ่งหื้อเขากิ๋น วันนึ่งตังหน้านั้นเขาก็จะได้ใจ๊หนี้เฮา อย่างตี้เฮาเลี้ยงดูป้อแม่นี่กา ต้านพราหมณ์ อ๋อ อย่างอี้กา แล้วตี้อันฝังดินไว้เหรอ อ๋อ ฝังดินไว้ก็คือต๋อนนี้เฮาได้อัน มันมีนกแขกเต้าตี้บ่สบายเจ็บป่วยต่างๆ บินมาหาอาหารบ่ได้ เฮาจ๋ำเป๋นจะต้องไปเอาไปหื้อเขา เท่ากับเอาไปฝังดินไว้ วันนึ่งเมื่อเฮาบ่มีบ่ามีแฮง ก็สามารถเอาอาหารในดินนี้มากิ๋นได้ ก็คือเมื่อวันนึ่งตี้เปื้อนเฮาตังหลาย นกแขกเต้าบริวารตังหลาย เขาบ่าแปงแฮงมีไปหากิ๋นได้แล้ว เขาก็จะเอามาแบ่งมาปั๋นเฮา ต๋อนตี้เฮาบิณฑบ่ได้ โอ้ ศรัทธาขอสุมาอภัยเนาะ ตื่นเจ๊ามา เนาะ ขึ้นมานั่งจัดรายก๋าน ปกติเวลานี้ก็ได้พักผ่อนอยู่ แต่วันนี้ตื่นขึ้นมาแล้ว ตื่นเจ๊าไปหน่อย ตี 2 ป๋ายสักหน่อย มันก็เลยทำหื้อง่วง มีคนว่า อาจ๋ารย์จัดรายก๋านได้ก็หาวใช่ไหมนะ โอ้ ก็มันหาวเยียะเองได้ บังคับมันเสี้ยงเตี๋ยเม็กบ่หื้อมันหาว มันก็ลู่หาววอดวอดเนาะ เมื่อนกแขกเต้าเล่าหื้อฟังอย่างอั้น พราหมณ์โกริยะพราหมณ์ก็บอกว่า โอ้ ต้านเป๋นนกแขกเต้าตี้มีคุณธรรม น่าเคารพนับถือยกย่อง ตั้งแต่นี้ต่อไปต้านบ่ต้องมาลักแล้วเน่อ เฮาขอแบ่งไร่ข้าวสาลีทั้งหมดน่ะ เอาหื้อต้าน ยกหื้อต้านดูแลไปเลย ต้านจะมากิ๋นวันใดเวลาใดก็ได้ มาเอาเต๊อะ มากราบไปเต๊อะ เอาเต๋มตี้ เฮาอยากได้บุญตวยต้าน นกแขกเต้าเป๋นผู้ตี้มีพอเพียงบอกว่า โอ้ เฮาบ่เอาหมดหรอก ต้านนั้นโกริยะพราหมณ์ ต้านเศรษฐี เฮาขอสักส่วนนึ่งก็ปอ มันมีเป๋น 40-50 ไร่ ขอสัก 3 ไร่ก็ปอละ ปะเลอะปะเต๋อละ ขอสัก 3 ไร่ เปิ้นหื้อนัก หมดนั้นบ่เอา ศรัทธา เอาแค่ 3 ไร่ สุดท้ายต้านเศรษฐีก็เลยว่า โอ้ แล้วก็นกแขกเต้าก็สอนเศรษฐีว่า ตั้งแต่นี้ไปหื้อต้านเศรษฐีตั้งมั่นอยู่ในตานศีลภาวนาเน่อ อย่าไปละเน่อ เลี้ยงดูป้อแม่หื้อดีเน่อ ความกตัญญูกตเวทีเป๋นนิมิตหมาย เป๋นเครื่องหมายของคนดี ต้านเศรษฐีจงยึดมั่นอยู่ในหลักก๋านนี้เน่อ เอา ต้านเศรษฐีก็สาธุก๋านแล้วก็ปล่อยอันนกแขกเต้าตั๋วนั้นไป นกแขกเต้าเมื่อถูกปล่อยก็ได้ไปกาบเอาข้าวสาลีตี้ต้านเศรษฐีมอบหื้อเป๋นตี้เรียบร้อยแล้ว กิ๋นอิ่มกาก็กาบไป ไปหื้อกับป้อกับแม่ เมื่อนกแขกเต้าตังหลายหันนกแขกเต้าโพธิสัตว์บินมาแต่ไก๋ก็ดีใจ๋ แซ่ซ้องร้องโห่กั๋น นี่ศรัทธาญาติโยม เป๋นนิทานตี้พระองค์เล่าประกอบหื้อพระภิกษุรูปนั้นฟัง แล้วก็พุทธบริษัทตังหลายได้รับฟัง แล้วก็สรรเสริญว่า เธอทำถูกต้องแล้ว เธอทำดีแล้ว เฮาเป๋นลูกควรจะดูแลป้อแม่ เถิงเฮาจะเป๋นพระสงฆ์องค์สังฆเจ้า ก็สามารถดูแลป้อแม่ตี้ป่วยตี้อาพาธได้ พระภิกษุห้ามจับต้องกายหญิง แต่ถ้าเป๋นป้อ เป๋นคุณแม่ตี้อาพาธอยู่ ป่วยไข้อยู่ ก็สามารถจับต้องได้ อุ้มได้ ดูแลเปิ้นได้ทุกอย่าง ในความเป๋นลูกทำได้หมด ศรัทธา พระองค์ก็ทรงสรรเสริญภิกษุรูปนั้นว่า เธอทำดีแล้ว ทำถูกต้องแล้ว ซึ่งภิกษุรูปนั้นเมื่อได้รับฟังพระธรรมเทศนา จิตใจ๋ก็มีปีติปราโมทย์ จ๋นได้เป๋นพระโสดาบัน จ๋นได้เป๋นพระโสดาบัน ต่อมาก็ปฏิบัติยกฐานะยกระดับขึ้น จ๋นได้เป๋นพระอรหันต์ในตี้สุด เนี่ย ศรัทธาญาติโยมตังหลาย ก๋านดูแลอุปัฏฐากอุปถัมภ์ป้อแม่เป๋นสิ่งตี้สำคัญ ลูกเต้าลูกหลานควรจะทำ พึงจะทำเป๋นอย่างยิ่ง อ่ะ ศรัทธา ก่อนตี้จะเปิดสายฮับสาย ขออนุญาตพักแหมสักเบรกนึ่งเนาะ ต๋าสีจะตูบไปตูบไป ขอล้างหน้าสักกำเนาะ ฟังเพลงคั่นรายก๋านสักเพลงก่อน พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส ส่งถึงใจ๋ไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ๋ ส่งถึงบ้านใก้บ้านไกล ฟังได้สุขใจ๋ล้ำ ยามดึกดื่นค่ำคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ๋ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ๋ สื่อไปถึงส่วงใน เข้าใจ๋หลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ๋ สื่อไปถึงส่วงใน เข้าใจ๋หลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ๋ ฟังราย รายการวิทยุจากใจ๋ ส่งถึงบ้านใก้บ้านไกล ฟังได้สุขใจ๋ล้ำ ยามดึกดื่นค่ำคืนมีงานต้องทำ เป๋นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ๋ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ศรัทธาญาติโยมตังหลาย ยามวันว่าง โทรมาได้แล้ว 0808844173 เอ้า ก่อนจะโทรมา ประชาสัมพันธ์สักเล็กน้อยก่อนเน้อ ตะกี้มีญาติโยมฝากฮอม งานศพแม่ของสามเณรเอาลักษณ์ ปัญโญนันท์ โยมแม่พิสมัย เขื่อนคำแสน จากลำปาง 100 บาท โยมแม่เล็กปวลี อินสุวรรณ จากลำปาง 200 บาท โยมแม่น้อยทาอาสา จากลำปาง 50 บาทนะ แล้วก็ตะวานี้มีโยมแม่ถนอม นามวงศ์ โยมแม่บัวคลี่ ทะโป โยมแม่หยังก็ ลืมแหมเมาะ บัวเร็ว ชัยอุดเนาะ แล้วก็โยมแม่นั้นอีกคนนึ่งเนาะ เดี๋ยวก็จ๋ำบ่ได้ อี่แม่บ่ได้จดนี่ อยู่ตะกี้ได้เอาเสียงออกไปหื้อแล้วเนาะ เสียงตี้โยมแม่ถนอมโทรมา แล้วตี้เมืองฝางวันตี้ 20 นี้ละเน้อ ศรัทธาหมดนะ จบข่าววันตี้ 20 นี้ อาตมาจะเป๋นสะพานบุญเถิงวันตี้ 20 วันนี้ก็จะได้ฮับแล้วเน้อ วันตี้ 20 นี้ละเน้อ ศรัทธาหมดนะ จบข่าววันตี้ 20 นี้ อาตมาจะเป๋นสะพานบุญเถิงวันตี้ 20 วันนี้ก็จะได้ฮับแล้วเน้อ ฮับอัน ไปฮับเอาธรรมาสน์เนาะ ตี้ได้สั่งเปิ้นทำเสร็จสำเร็จเสร็จสิ้นแล้ว วันนี้ก็จะไปจ่ายตังค์แหม 40,000 วันก่อนนี้ได้มัดจ๋ำไป 20,000 วันนี้ก็จะไปจ่ายส่วนตี้เหลือแหม 40,000 จะไปฮับของมา ก็จะไปฮับเอาของมาวันนี้เน้อ ศรัทธาญาติโยม ใผจะหื้อจะฮอมเพิ่มเติมมาก็เจริญปอนได้แจ้งมาได้เลย เจริญปอนแม่เต่า วันนั้นโทรไปหานักแก อี่แม่บ่ฮับสายน่ะ เจ้า ไปตัดจ้างเจ้า หืม ไปฮับจ้าง โอ้ย อินดูตะ อันจะหื้อหลวงป้อแวะไปเอา หลวงป้อก็ไปเถิงหั้นก็โทร แม่ก็บ่ฮับ เฮาก็โทรหาก็บ่ฮับสักกำอี้นะ เปิ้นมาเอาวันนั้นละ แล้วก็จ๋ำเป๋นจะต้อง บ่าเดี่ยวนี้ต้องไปฮับเอาของแม่มาไว้ตี้วัดรอเอา จะว่างวันใดบ่ฮู้จะเข้าไปเน้อ มีหลายก่อ เจ้า หลายเจ้าอยู่ เขาถามมาแล้วจะมา จะมาเนี่ย นะกะ เจ้า วัน จะโทรหาป้อ โอ้ วันนั้นอัน คนป้อเนาะ ของอันใส่บรรทุกไปเหลือแหมน้อยเนี่ย จะเต็มแล้วว่าจับอะ บ้านแม่อัน บ้านแม่เต่าแหมอี้นะ จังหวะ มันได้ก็จะโทรหาป้อ โอ้ ป้อมาว่างเลยเนาะ เออ เอา มันเป๋นหยังเน้อ เดี๋ยวจะเข้าไปสักวัน เดี๋ยวนี้ผ่อรถปิกอัพละ จะเอารถไปเอา เจ้า เจ้า จะฮับสายอื่น เขาถามมาแล้ว เจ้า เจ้า จะฮับสายอื่นก่อน อ่ะ มีของโยมแม่ โยมแม่จงดี เชื้อกันทา วันตี้ 10 มีนาคม แม่รัตดา ชัยสิงห์ แหม 100 บาท แม่จันสม วงเขียน 100 บาท วันตี้ 13 มีนา เพิ่มมาแหม ป้อสมศักดิ์ เจริญสุข 90 บาท แม่ศรีนวล สิทธิวัง 300 บาท กลุ่มนักเรียน สว อปต เวียง 500 บาท แล้ววันตี้ 16 มีนา ตะวา วันซืน แม่ศรีวรรณ นวลคำ 100 บาท แล้วก็ป้อสมบูรณ์ เชื้อการุณวงศ์ 300 บาท แม่คำ นางสาวสาวนี เชื้อการุณวงศ์ 200 บาทเน้อ สาธุอนุโมทนาบุญครับอี่แม่ เจริญปอนแม่สมบูรณ์ เจ้า สาธุเจ้า เจ้าแม่ แม่ฟังละ เปิ้นเอาสตังค์หื้อแม่ 100 ฮอมมัน ธรรมะนะ อ๋อ ธรรมะมันได้ฮอมเต๊อะกะ นั่ง แม่สมบูรณ์ นี่แม่ วงแสน เจ้า ธรรมะ เออ แล้วก็บ่ลืมมาเอาครัวนะ เจ้าแม่ เจ้า เขาพักที่เดินนี่ แม่สร้างหม้อร่าง เจ้า เจ้า เอา สาธุเน่อ เจ้า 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 ไหว้สาเจ้า เจริญปอนแม่สำริด บ้านนาเหลียง เจ้า แม่ฟังอยู่เน่อ เพลงก็ม่วนตะละ โอ้ โด ตื่นเจ๊ามา เจ้า ได้ฟังเพลง ร้องตวยก่อ บ่ได้ร้อง บ่เจ้า ไปร้องเจ๊าหื้อเจ้นนะ เขาว่าอี่แม่เป๋นผีบ้าเหียก้าร้องเพลงเจ๊า แม่นน่ะ มันนี่นะ เออ คนหุมทำบุญมันตึงม่วน เพลงบุญเพลงกุศลนี่ เจ้า เนาะ น่ะ เออ ขอบคุณอี่แม่เน่อ ปี้น้องเมืองน่าน เจ้า สาธุ สาธุ ปี้น้องเมืองน่าน อยู่ดีมีสุขกั๋นทุกคน โยมแม่พิสมัย เขื่อนคำแสน เจ้า ไหว้สาเจ้า แล้วก็ต๋ามฮอมเตียนธรรมะหื้อแม่ร้อยเน่อ อ๋อ ธรรมะก็ยังบ่ฮอมเตื้อกั๋นนี่ ฮะ ฮะ เจ้า ได้แม่จารย์โอนไปฮอมกั๋นนี่เจ้า เจ้า โยมแม่ บ่ได้อยู่ แม่มาส่งอันคนพิการเปิ้นมาเจียงใหม่วันนั้น ตี้พระอาจ๋ารย์มา แม่ก็มา แม่มานอนเฝ้าเปิ้นนี่นะ โอ้ย อยู่ไหนหั้นฮู้น่ะ บ่ใจ้ บ่ใจ้ญาติปี้น้องเจ้า แต่ดูแลเปิ้นเนาะ ส่งเปิ้น เจ้า เปิ้น เจ้า ลูกเปิ้นอยู่กรุงเทพฯ เนาะ เจ้าแม่ เจ้า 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 ขอบคุณแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอนแม่เล็ก ปาวลี อินสุวรรณ เจ้า ต้านเจ้า มีแม่สมจิต ทิวาลีเจ้า เนี่ยหยังจ๊ะ เปิ้นฮอมมาธรรมาสน์มาแหม 100 นึ่งนะเจ้า แม่สมจิต ทิวาลี เจ้า 100 เจ้าแม่ ครับ เจ้า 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 ไหว้สาเจ้า อี่แม่จะเพิ่มก่อ เอาแม่ เพิ่มนะ เพิ่ม 200 ก็ได้แล้วของแม่ ให้มันเป๋น 500 อะ ถ้าไปใจ๊หนี้ ตั๋วไปอยู่เต็มให้ ไปฮอมเอาคนเดียวเต๊อะ เจ้า ไปซ้อมให้เรียบร้อยแล้ว สาธุ แม่เจ้า เจ้า โยมแม่ก็ไปเน่อ ศรัทธาญาติโยม ใผบ่มีรถกำเตื้อบอกกั๋นเหียเน่อ จะไปเมืองฝางนั่นนะ เจริญปอนแม่ วันตะวาแม่ บอกแม่น้อยฮอมแม่ 50 เออ อันแม่น้อยอินยาศรีเนาะ สามเณรลักษณ์เนาะ เจ้า แม่น้อยอินยาศรี 100 ของแม่ 50 เออ แม่พิกุล 50 เจ้า เออ เฮานึกเถิงว่า เอ๊ะ ใผฮ้ายนะ นามสกุลหยังก็พิกุลนี่ วงแก้วเจ้า วงแก้วนะ เนี่ยกะ เนี่ย ปะกั๋นเมิน ปะกั๋นเมิน หายแซบนะ เขไปปลูกก็ดอกอัน ปลูกอันหญ้าก็บ่ไปนี่ ไปเยอรมัน เยอรมัน ไปเต๊อะเน่อ ไปอันนี้เหีย ไปเยอรมัน ไปอิตาลีตวยเน่อ ไปเก็บข้าวสาลีเหีย สาธุ อ้าว เจริญปอนแม่น้อย อุตุดี เจริญปอนแม่ เจ้า ตุ๊ลุงอะ อันโอน อันหยังก็ ฮอมธรรมาสน์หื้อแม่ร้อย ไหวเบิดแม่หื้อหลานโอนไปหื้อเน่อ อุตุดี เจ้าแม่ เจ้า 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 สาธุเน่อ เจ้า เจ้า สาธุเจ้า ไหว้สาเจ้า เจ้า เจริญปอน 3761 นมัสการครับ แฟนพันธุ์แท้ แฟนพันธุ์แท้ วันนี้มาสันเหมืองเน่อ โอ้ ก็น่ากะ ผมได้ยินเปิ้นถ่ายทอดมันเมื่อแลงนี่หรอกครับ มันเนาะ ตุ๊เจ้าตังหลายเตศน์หุ้มแลงนะ ต้านเตศน์นี่ดีมากเลยครับเนาะ ดีมากเลยอะ ตุ๊เจ้าตี้ไหนบ่ฮู้ เตศน์ฟรี มากอะ กำน่ะฮะ เตศน์ฟรีตวยน่ะ เออ แม่กะ โอ้ ตุ๊เจ้านี่เสียงเพราะดีครับเนาะ สาธุ ครับ ขอบคุณ ร่วมมือกำลังใจนะครับ ครับ ขอบคุณแฟนพันธุ์แท้ นี่คนฮักกั๋นแต๊เนี่ย แฟนพันธุ์แท้นี่นะ เปิ้นจัดรายก๋านธรรมะคลายเครียดตวย โยมปี้พิสมัยตวย ก็มีฮอมเพิ่มเติมเน่อ สามเณรเอาลักษณ์ ปัญโญนันท์ แม่พิสมัย เขื่อนคำแสน 100 แม่ปาวลี อินสุวรรณ 200 แม่น้อย ทาอาสา 50 แม่ถนอม นามวงศ์ 100 แม่บัวเลียว ชัยอุด 100 แม่บัวขี้ ทะโป 100 แล้วก็แม่หยังก็สังคำพันธ์นี่ แม่อัน แม่ มีอยู่ในเครื่องเนี้ย ศรัทธา จ๋ำบ่ได้ บ่ได้ เดี๋ยวจะเปิดเอา เจริญปอนแม่ศรีสุรินทวงศ์ นมัสการเจ้าพระอาจารย์ เจ้าแม่ หอมแม่ร้อยนี่คือแม่ของ สามเณรเนาะ เจ้า แม่ศรี เดี๋ยวแม่โอนคืนหื้อเน่อ เจ้าแม่สุรินทวงศ์ เจ้า 100 จ้า สาธุเน่อ วันนี้เปิ้นจะฌาปนกิจละ อี่แม่ วันนี้หมู่เฮาเขาก็ไปนะ ขึ้นสีขาวปากั๋นไปวันนี้ เจ้า เจ้า ขอบคุณแม่นะ เจ้า วันนี้ฌาปนกิจศพแม่อุ๊ย แม่อุ๊ยบางนะ แม่อุ๊ยบาง ปัญโญนันท์ โยมแม่ของท่านสามเณรเอาลักษณ์ ปัญโญนันท์ อายุ 90 ปี๋ ศรัทธาญาติโยม ฌาปนกิจตี้วัดสันเหมืองเนาะ ใผจะร่วมฮ้ายร่วมฮอมก็เป๋นสะพานบุญหื้อได้นะ แม่สุแก้ว คำอ้วน ศรีโพธาราม ยางเนิ้ง สารภี ไอ้แม่ โทรศัพท์เป๋นใดนี่ พระอาจารย์เจ้า พระอาจารย์หอมแม่จังเนาะ หอมอันสามเณรลักษณ์กะ เจ้า แล้วแม่ส่งไปวันตี้ 3 ดู สุแก้ว ติดหนี้ล่ะ เจ้า 200 นะเจ้า เจ้า เออ หอม 100 ก็ 200 200 เจ้า 200 เนาะ โอเค แล้วก็ ดูพร้อมนั้น น้ำบ่อสาวา 200 เป๋น 400 นะเจ้า อ๋อ 200 น้ำบ่อสาวาแหม นึกว่ามีแล้ว มีจื้อมันเต๊อะกะ เออ ก็ อันแม่บอกผ่านแล้วเนาะ วันนั้นน่ะ อ๋อ บอกหื้อแล้วเนาะ มีจื้อแล้วเนาะ เจ้า เออ มันใจ้เฮากลัวมีจื้อมันเต๊อะ หลานสาวผู้ไปมาเลไว้ เขาก็ไปมา เจ้า เจ้า สาธุแม่นะ เจ้า บุญรักษา วันตี้ 20 ปะกั๋นปุ้นเน่อ วันตี้ 21 ปะกั๋นอัน วันตี้ 20 21 เมืองฝาง เจริญปอน แม่น้อยอุตุดี อ๋อ อันหอมลูกเณรเน่อ ศพแม่ลูกเณรเน่อ แม่ 100 เน่อ มึดหวายมาแม่ เออ ลูกหลานจัดก๋าน เจ้า เจ้า สาธุ เจ้า 100 เน่อ เจ้า โยมแม่จดเรียบร้อย เจ้า เจ้า สาธุ เจ้า เจ้า โยมแม่ของสามเณรเอาลักษณ์ ปัญโญนันท์ วันนี้อาตมาภาพเนาะ ตุ๊ลุงยองท่านวันใหม่ แล้วก็ครูบาอาจ๋ารย์หลายรูปหลายองค์จะไปเนาะ พร้อมคณะศรัทธา วันก่อนตะวานี้ ญาติธรรมสายบุญจากตางเจียงใหม่เนาะ โยมแม่ แม่ครูธัญญา แม่ครูธัญญาพร้อมคณะผู้ปฏิบัติธรรมวัดพระสิงห์ก็มากั๋นเป๋นคณะเป๋นลำรถเนาะ แล้วก็ท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตุ๊ปี้หนุ่ม ปี้หนานทิน ค่ำแลงตะวันตะวาก็ได้มาถ่ายทอดตวย มาถ่ายทอดเสียงในงาน อาตมาภาพเตสน์เปิ้นก็ถ่ายทอดออกไป ขอขอบคุณทีมงานของวัดฝายหิน ศรัทธาญาติโยมตี้จะร่วมฮ้ายร่วมฮอมเน่อ จะเป๋นสะพานบุญหื้อเนาะ กับงานศพของโยมแม่ของท่านสามเณรเอาลักษณ์ ปัญโญนันท์ ก็มีศรัทธาตางลำปางฮอมมาหลายท่านหลายคนแล้ว ตางเจียงใหม่ก็มีหลายแล้ว เออ โยมครอบครัวโยมป้ออุดม โยมแม่ขจร สารภี ก็ได้ฝากฮอมมาเนาะ แหม 100 บาท ฮอมงานศพเนาะ มาแหม 100 บาท ป้ออุดม แม่ขจร สารภี ขอบคุณอนุโมทนาบุญกับทุกท่านทุกคนเน่อ แล้วก็วันตี้ 20 วันตี้ 20 นี้ธรรมสัญจรตี้เมืองฝางเน่อ วัดปางปอย ศรัทธา จะได้หันธรรมาสน์ใหม่แล้ว จะงามก้ำงามอย่างใดไปหันกั๋นปุ้นเนาะ ต๋อนนี้ขอหันคนเดียวก่อนเน่อ ศรัทธาญาติโยมใผจะฮ้ายจะฮอมเพิ่มเติมมาก็จะฮับสมัครไปจ๋นเถิงวันตี้ 20 เนาะ จบวันตี้ 20 ก่อนแล้วละ ขอร่วมบุญเจ้าแม่ของพระอาจ๋ารย์เณรลักษณ์เน่อ แม่ทองเครือ ชัยคันธา นางสุรภา อำพันธ์ นายสุรชาติ นางวาสนา อุปป้อ นางสาวธัญพัฒน์ กีรตาพันกุล 400 บาทนะ อันนี้จากลำปางเนาะ ก็สาธุอนุโมทนาบุญกับศรัทธาเน่อ ครอบครัวป้ออุดม แม่ขจร สารภี ร่วมบุญมาแหม 100 บาท จากจังเจียงใหม่ สาธุอนุโมทามิ ครบเนาะ ตกหล่นตี้ใผคนใดก็ขอสุมาอภัยจิม แต่ว่า ตังค์ตี้จะไปถวายบ่ตกหล่นแน่นอนเนาะ ตะคืนก็ถวาย กัณฑ์เทศน์ก็ถวายไปหมดเลย ถวายส่วนตั๋วไปแหม 1,000 บาท ก็แตนศรัทธาญาติโยมตังหลายตี้ฮ่ายฮอมตี้อาตมามาตลอดเนาะ ก็ถือว่าเป๋นปัจจัยตี้อาตมาฮอมในนามของศรัทธาญาติโยมกับสามเณร แม่ของสามเณรเอารักปัญโญนันท์ อนุโมทนาบุญหื้อต้านเจ้าตังหลายอยู่ดีมีสุข อายุมั่นขวัญยืน มั่งมูลตุ้นเต้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว ศรัทธาญาติโยม ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบ